ก็ดำเนินรายก๋านฮับผิดชอบโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่เน่อ วันนี้ก็มาเข้ารายก๋านเนาะ ต๋ามปกติวันนี้วันเสาร์ ศรัทธาญาติโยมตังหลาย ศุกร์เอาเหล้า เสาร์เอาหน่วย วันศุกร์ก็มีกิจกรรมเน่อ กิจกรรมก็คือมีก๋านไหว้พระฮับศีล โยงข้าวบาตร โยงข้าวพระเจ้า สูมาแก้วเจ้าตังสามเนี่ยกะเนาะ จะมีกิจกรรม มีเวลาปอก็จะว่าอันนั้นต่อของแม่ยายพรนะ บุรพารัศ เอาไว้ใจ๋จะได้ กำปุงสังขารน่ะ มนุษย์เฮาเอ๋ยนะ ผ่อก่อน ผ่อเวลาก่อนเนาะ วันนี้ก็มาปะกั๋นก็พร่ำว่าเป๋นวันเสาร์ แล้วก็เดือนแฮม 7 ค่ำ วันพูกวันติ๊ดเป๋นวันศีลตวย ศรัทธา วันนี้เป๋นวันห้างวันดาเน่อ วันพูกก็เป๋นวันพระวันศีลนะ เดือนยี่จะแฮม 8 ค่ำ 8 ค่ำวันพูกก็พร่ำว่าเป๋นวันศีลน่ะ ก่อนตี้จะเอิ้นเอ่ยไปตังสถานีวิทยุตี้เปิ้นมีบุญฮู้ต่อโสตประสาทฮู้ของเฮา เฮาก็มาสวดมนต์กั๋นนี่ก่อนเน่อ ศรัทธาเน่อ ตื่นกั๋นมาพ่องแล้วบ่ สวดมนต์เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลนะ กับต๋น กับโต กับครอบ กับครัว กับลูกหลานตานเต้า ไปตางใดก็ต๋ามเนาะ ไปกับรถลายวดยานพาหนะขึ้นเหนือล่องใต้นะ ก็ขอเดินทางแคล้วคลาดปลอดภัยเน่อ ขอหื้อเป๋นก๋ำลังใจ๋กับศรัทธา ป้อออกศรัทธาตี้เปิ้นไปไหนบ่ได้ ไปวัดไปวาก็บ่ได้ ติดตั๋งติดเตงเนาะ แม่ทาเขาเน่อ แม่ทา ก็เป๋นก๋ำลังใจ๋ วันนี้เอาอกเอาใจ๋ปี้น้องเฮาเนาะ เอาวัดเป๋นบ้านหื้อกำ เอาบ้านเป๋นวัดกะ จะมีทำกิจกรรมนะ ไหว้พระฮับศีลต๋ามปกติวันเสาร์ของเฮานั่นเองนะ เอาละเน่อ หลวงบางเน่อ หลวงโอนเขา แม่บุญพินเข้าเฝ้าพระเจ้า สุอัน เฮาสวดมนต์ตวยกั๋นเน่อ ไหว้พระก่อน ตึงหลงตึงหลายอะเน่อ นอนอยู่หั้นไปเฝ้าลุกมาเตอมันหนาว ไหว้ในจิตในใจ๋ เอา ว่าในจิตในใจ๋ กั๋นว่าในจิตในใจ๋ไปว่าดังเน่อ ว่าก่อยๆ หั้น มันจะไปรบกวนเปิ้นตี้เปิ้นนอน เปิ้นหลับอยู่เนาะ ลูกหลานเขาหลับเขาเยียะก๋านวันค่ำเนาะ เอา ไหว้พระกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โล กะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักกะยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อากัปปะโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ลัพพันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยม ป้อออกแม่ออกตังหลาย ตุ๊ลุงก็ได้ปีนเก๊าปีนโห สวดมนต์ทำวัตร สวดมนต์ไหว้พระไปเป๋นตี้เรียบร้อยนะ ก็ขอคุณพระติไตรรัตนะ ผ่านแผ้วพระแก้วเจ้าตังสามประก๋านเนาะ จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษา ยังครูบาอาจ๋ารย์เนาะ พระมหาเถรานุเถระ พระภิกษุสามเณร อยู่กั๋นต๋ามวัดต๋ามวา บำเพ็ญบารมีธรรม อยู่กับวัดกับวา เป๋นตี้ปึ้งปาอาศัยจิตวิญญาณ น้ำอกน้ำใจ๋ศรัทธาเนาะ เป๋นตี้สักการะปู๋จากราบไหว้ ก็ขอได้อยู่ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนานเนาะ นะ เผยแผ่สัจธรรมกำสอนของพระสัมมาสัมพุทธเจ้า เป๋นตี้ยึดเหนี่ยวจิตใจ๋ศรัทธา เปิ้นมาตานคุกเข่าก็เอวังโหตุ ปอนโวหารปอนเมืองเนี่ยมันแน่นใจ๋ ถ้าว่าไปหาตั้งแต่ตุ๊เจ้าไทยเปิ้นมาอยู่ใหม่ อันนี้ตานหาป้ออุ๊ยนั่นเน่อ อันนี้ตานไปหาแม่อุ๊ยนั่นเน่อ ห้ามไปหื้อเน่อ ท่านพระคุณเจ้า ห้ามไปเนี่ย เอา รับพรนะโยมนะ เนี่ย เปิ้นตั้งยะถาแล้ว ยะถาวาริวหาปูรา มันก็อันเปิ้นคล่องบ่ได้เนาะ แต่ว่ามีบางต๋นนะ ซ้ำเตอเปิ้นก็เอวังโหตุได้นะ ตุ๊เจ้าไทยเปิ้นมาอยู่เมือง เตธรรมเมืองก็ได้ดูนะ เป๋นตี้ไขโหนะ เอวังโหตุ และอาชาในวันนี้ก็หากว่าเป๋นวันดี มันเป๋นบ่เหลิมจะเกิมก็มันก็เป๋นเสน่ห์ของเปิ้นนะเนาะ เตธรรมอะไรพูดก็ยังได้เนี่ย ดูราสัปปุริสะทั้งหลาย อาจ๋ารย์เจ้าเป๋น เปิ้นก็เป๋นสีสันอย่างนึ่งนะ ก็วันนี้ก็มาปบมาปะกั๋นก็เช่นเคย เฮาจะได้ไหว้พระฮับศีลก่อน แต่ไปเถิงจุดนั้น เดี๋ยวก็เอิ้นเอ่ยไปตังสถานีวิทยุ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮา อดถ้าได้ฟังกั๋นเจ้า ฟังเพลงก็ม่วนเนาะ เพลงของแม่น้อย แม่น้อยแซ่พันธุ์ หรือว่าแม่น้อยบุญยวงแซ่พันธุ์นะ เปิ้นถวายแฮนดี้ได เพลงบ่าเก่าโตยวิทยุธานินทร์ ก็เอามาเสพก็ฟังไปเนาะ เถิงเวลาตุ๊ลุงก็มาเข้ารายก๋าน บึดก็ก้อยอ่านรายจื้อรายนาม ขอบคุณตังสถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ อาจ๋ารย์เปิ้นก็ลิงก์สัญญาณไป ปุ๊ดตะวันนี้หิมดีเหมือนกั๋นเน่อ อย่าหื้อตุ๊ลุง ก็หลับลืมตื่นไปหน่อยนึ่งก่ะ โอ้ ขอบคุณแม่ทองสายเน่อ แม่ทองสาย หลวงคำอ้าย เปิ้นโทรมาปลุกแล้ว ตี้จริงตุ๊ลุงก็ปลุกนาฬิกาขึ้นอันบรรเลงมันก่ะ มันปลุกก่อย มันปลุกก่อยก็ เออ ก็เดี๋ยวแม่ทองสายเปิ้นโทรมาปลุก ขอบคุณแม่ทองสายหลายๆ เน่อ ตื่นมาก็ฟ้าวมาเปิดวิทยุเปิดคอมเลยอะ เปิดเพลงแห่ไปก็เดี๋ยวจับปอดี เดินตองแตงตองแตงเอาไป น้องเบลโทรมาละ ลุง เพลงออกแล้วเน่อ มันมีปิ้นตอนปิ้นตอนสถาน ขอบคุณอาจ๋ารย์พระครูวิสุวัฒน์ วรกิจโจ วิทยุของคณะสงฆ์อำเภอฝางเนาะ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อท่านพระครูสุจิตานุรักษ์ เจ้าคณะอำเภอฝาง FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนาเนาะ ขอบคุณตุ๊ปี๋จำเริญ โชติธัมโม วัดสันโค้งนะ ลิงก์สัญญาณไปปิ้นตี้เรียบร้อยนะ แล้วก็สถานีแดนดินถิ่นล้านนา แดนดินถิ่นล้านนานี่ก็ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ โดยคุณรุจิสมบัติ เงาคำนะ FM 103.50 เปิ้นก็ออกสัญญาณตั้งแต่ตี 3 เถิง 7 โมงเลย สถานีมนต์เสียงธรรมนะ จากแม่แจ่ม 106.25 โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่มเน่อ เจ้าอาวาสวัดบุพาราม โดยเมตตาบารมีธรรมตุ๊ปี๋อุทัยนะ อุทัย เปิ้นก็เป๋นพระเจ้าหน้าตี้ ลิงก์สัญญาณไปปิ้นตี้เรียบร้อย ของบ้านตุ้งเรดิโอของป้อดมนี่เปิ้นจะฮับสัญญาณเนาะ ตั้งแต่เวลา 5 โมงเน่อ ต๋อนเจ๊านะ 5 โมงเถิง 7 โมงเลย 89.50 บ้านตุ้งเรดิโอ สถานี แถมสถานีนึ่งเนาะ นะ อันนี้ก็สถานี 101.75 เมกะเฮิรตซ์ น่านฟ้าเรดิโอ น่านฟ้าเรดิโอนี่ก็บ่ใจ้ใผตี้ไหน ไอ้ลุงนิรันดร์นะ ไอ้ลุงนิรันดร์นี่ ปันดอนตอง เปิ้นก็เป๋นคนวังสวนกล้วยเนี่ย ลูกของป้อหลวงดี ป้อหลวงดีก็ปันดอนตองนะ แต่ป้อหลวงดีเปิ้นก็เสี้ยงบุญไปเมินละ ไอ้ลุงนิรันดร์นี่เปิ้นเป๋นเจ้าของคลื่น 101.75 เมกะเฮิรตซ์ เปิ้นจะฮับสัญญาณตี 4 ปู้นกั๋นเน่อ เนาะ ตี 4 ป๋าย แล้วเดี๋ยวเปิ้นเพิ่มเมื่อคืนแถมนะ ฟังกั๋นอย่างจุใจ๋ในเมืองตำบลป่าแดดปู้นเนาะ สถานีของ 90.75 เมกะเฮิรตซ์ วิทยุชุมชนคนเหนือเขื่อนนะ เปิ้นก็อยู่ตี้อำเภอฮอด ครอบคลุมไปตางอำเภอฮอด อำเภอดอยเต่า ปี้น้องดอยเต่าฟังกั๋นบ่ ตื่นแล้วกา แล้วก็สถานี 98.75 อันนี้คือธรรมะของชุมชนวัดห้วยตองสัก ตำบลโข่งเปา อำเภอจอมตอง โดยท่านพระครูวาปีวรมานิต เจ้าอาวาสวัดห้วยตองสัก อาจารย์ชวลิต ชัยวังโส เปิ้นก็เกาะเกี่ยวสัญญาณไปเป๋นตี้เรียบร้อยเนาะ แล้วก็สถานีอื่นๆ แถมตี้เปิ้นเปิดสถานีไว้ ขอบคุณเน่อ ฟังกั๋นตางแอป ตางไลน์ ตางเฟซบุ๊กของวัดฝายหิน ฟังคืนหลังได้นะ ฟังย้อนหลังได้ ขอบคุณกู้เสียงกู้สายตี้เปิ้นโทรกั๋นมา วันนี้มาปะกั๋นแล้วเนาะ บ่หื้อกัดแก้วเสียเวลา ก็เดี๋ยวเฮาจะมีก๋านไหว้พระฮับศีลเน่อ กิจกรรมของเฮาเนี่ยนะ ก็เวลาก็ตึงหลายอยู่ ศรัทธา จะไหว้พระฮับศีล เอาอกเอาใจ๋อี่ป้ออี่แม่เขา ป้ออุ๊ยแม่อุ๊ย ป้อหลวงแม่หลวงตี้ไปวัดไปวาบ่ได้ สมมุติว่าเดี๋ยวนี้เฮาอยู่วัดแล้วเนาะ เอาบ้านเป๋นวัดนะ ศรัทธาเนาะ เฮาก็จะได้โยงข้าวก้าหยังอีกอะนะ โยงข้าวบาตรก้า โยงข้าวพระเจ้าก้าอี้นะ จากนั้นก็เดี๋ยวเฮาจะมาสู่มาแก้วเจ้าตังสามประก๋านตี้ใจ๊ในบ้านนะ เอา ต่อไปเฮาจะสู่มาแก้วเจ้าตังสามประก๋านเน่อ ตุ๊ลุงก็ขี้ว่าผิดนะ ว่าตวยกั๋นเน่อ ว่าตวยกั๋น นะมามิ ตุปะ เดี๋ยว เอาใหม่ เอาใหม่ โอ้ สตันแล้วก็ผิดแล้วหั้น นะมามิ พุทธัง คุณะสะกะลันตัง นะมามิ ธัมมัง มุนิราจะเตสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง อัจจะโย โน ภันเต อัจจะกัมมะ ยะถา พะเล ยะถา มูละเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆะเตสุ ปะอาสุติระตะเนสุ อะตีเต วา ปัจจุปันเน วา อะวิวะยะติ วา ละโห วา กาเยนะ วา วาจายะ วา มะนะสะ วา ปะมะตัง วา อะกาละวัง วา อะกาสิมหาติสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาติระตะนัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิกัณหะตุ ขัมมันตุ สัพพัง โตสัง อะยะติง สังวะริสสามะ นะ ปุณเณวัง กะริสสามะ สัญจิจะ โตสัง อะสัญจิจะ โตสัง สัพพัง โตสัง ขัมมันตุ โน อ้าว สุมาแก้วเจ้าตังสามก็จบไป ต่อไปนี่เฮาก็จะได้สุมาเข้าภิกขาหารเน่อ บ่ลาม บ่ลาม เอิ้นเขาลอ เขาอยู่ตังลุ่มนั้นได้ยินอะ สุมาเข้าภิกขาหารเน่อ บ่ลามนี่มัน ประตู๋มันเว้าหน่อย มันเสียงดัง เอาสแตนเลสออกเอ๊ะเนาะ อ้าว เฮาก็อันสุมาเข้าภิกขาหารพร้อมกั๋นเน่อ นะมามิ ตุปะบุพพาราชาทาเน โอทานะภิกขาหาราทาเน สหปริวาราทาเน วะระทักขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจะ ปะมาเทนะ วา อะสัญจิจะ ปะมาเทนะ วา กายกัมเมนะ วา วจีกัมเมนะ วา มโนกัมเมนะ วา อะตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขัมมันตุ โน ตุติยัมปิ ตติยัมปิ นะมามิ ตุปะบุพพาราชาทาเน โอทานะภิกขาหาราทาเน สหปริวาราทาเน วะระทักขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจะ ปะมาเทนะ วา อะสัญจิจะ ปะมาเทนะ วา กายกัมเมนะ วา วจีกัมเมนะ วา มโนกัมเมนะ วา อะตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขัมมันตุ โน อ้าว จบไปแถมบทนึ่งเนาะ ต่อไปเป๋นบท อันนี้บทสุมาเข้า อันนี้สุมาเข้าพระเจ้าเนาะ สุมาเข้าพระเจ้า ก็ว่ากำปู๋จา ปู๋จามันจะสุมา ปู๋จาเข้าพระเจ้า แล้วก็จะโยงเข้าบาตรเนาะ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทะนะปิณฑิปาตัง ทานัง ปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ทีฆะรัตตัง หิตายะ สุขายะ ยาวะ นิพพานายะ สังวัตตันตุ โน อ้าว ปอลาม เอิ้นนำกำลอ โยงเข้าบาตรนึ่ง กลับวิหารน่ะ ปอจารย์ ปอลามนะ สาธุ โอกาสะ โอทะนะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหตุ โน นิจจัง โอทะนะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหตุ โน นิจจัง โอทะนะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหตุ โน นิจจัง เอาแล้ว ศรัทธาญาติโยมตังหลาย จบ ต่อไปศรัทธาหมู่เฮาเจ้าข้าตังหลาย ไปตั้งแถวนึ่งนะ ไปตั้งแถว ปู๊น หน้าโฮงหลวงปู๊นเน่อ หน้าโฮงครูบาปู๊น เอาเตวบุตรแถวแรกแถวหน้า เตวดาแถวหลัง ป้อจายอยู่ตังหน้า แม่ญิงอยู่ตังหลัง ซามูไรข้าวสารเน่อ ข้าวสอบกะละมังตังเป้ ขะโยม ขะโยม เกมเน่อ เกมเน่อ ย้ายแถวกั๋นนี่จะไปปากละงับหาปากกำหลวงนะ โยงข้าวจ๊อใส่โหหั้น ลำเปิงในใจ๋ว่า ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนงตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันพระศาสนาของพระศรีอาน ในอนาคตกาลโน้นเทอญ นี่ เอาละเน่อ ครูบาอาจ๋ารย์ เปิ้นจะเดินละเน่อ นะ ถอดแคปไปหลวง ถอดแคปไป ใผซุบกุ๊บก็ถอดหมวก ใผซุบแคปก็ถอดเกิบ นี่นะเนาะ สุโขโหมะ ไปใจ๋ๆ สุโขโหมะ ได้ตึงครอบครัว สุโขโหมิ ได้คนเดียว สุโขโหมด บ่ได้สักอย่าง สุโขโหมะ ไปเลยๆ ครูบาอาจ๋ารย์ก็เดินฮับบิณฑบาต โอ้ คนย้ายแถวนี่เป๋น 200 บ่นี่ ตุ๊เจ้ามีสองก้อ เณรมีก้อเดียว ดูมีสามตุ๋นน่ะ มันบ่สมดุลกั๋นดูน่ะ ตะ โอ้ วัดแต๊วัดวา มีตุ๊เจ้าสองตุ๋น ตุ๊ปอทาเอ ตุ๊ลุงคำเอ เณรแก้วเอ เนี่ยมีสามก้อหอ สมดุลกั๋นตะ เออ เอา เตียวเข้ามาแล้ว ไปเดินกั๋นเน่อโลงเน่อ ระงับหาปาก เมื่อว่าตุ๊เจ้า เปิ้นบิณฑบาตเข้ามาเถิงในวิหารแล้ว ศาลาประเรียนแล้ว ต๋อนนี้ไปก็จะได้ทำพิธี จุดธูปจุดเตียน ปู๋จาพระแก้วเจ้าตังสาม พระรัตนตรัย วันนี้ได้ฮับเกียรติเนาะ โอ้ วันนี้ต้านรองนายกเน่อ เปิ้นมาร่วมทำบุญกับหมู่เฮาตังหลาย จะได้เรียนเจิญนะ ต้านรองนายกเป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัย ปู่ลาม ปู่ลาม จิเตียนสนุนกำ จิเตียนสนุนกำ ปู่ลาม จิเตียนสนุน เอาละเน่อ หมู่เฮาเจ้าข้าตังหลาย ปากั๋นระงับหาปากเน่อ จะไปอู้จ๋ากั๋นเต๊อะนะ เดี๋ยวนี้พิธีเริ่มแล้ว ต้านรองนายกเปิ้นก่ำลังจุดเตียนธูปปู๋จาพระรัตนตรัย ทุกท่านก็ยกมือไหว้ไปมือสาเน่อ น้อมจิตน้อมใจ๋ แล้วก็เฮาจะได้ไหว้พระฮับศีลตวยกั๋น เอา ปู่ลาม ปู่ลามเอาไมค์ ป้อจ๋ารย์ เดี๋ยวเปิ้นจะอาราธนาศีล ขอเจิญอันป้อหลวงบ้านเฮา ป้อหลวง ป้อหลวงไปเกณฑ์ขันศีลกำ เกณฑ์ขันศีลเนี่ย ปวดเดือด ดูปอทาว่ะ ประธานสงฆ์ เอาละเนอะ อ่ะ ป้อจ๋ารย์เอาเลย ป้อจ๋ารย์ ก็กูไปเอาแล้ว ป้อจ๋ารย์ กูว่าแหละ เออ หมู่เฮาตังหลาย ไอ้เดี๋ยวเฮาไหว้พระรับศีลเนอะ ปุโธ่ ป้อจ๋ารย์นี่นะ ป้อนันพุ่มเลย ป้อนันพุ่มนะ บุญอะ สันทรายของน้อย มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 นะมา ไม่ โอ้ เดี๋ยวก่อนนะ ปู่จ๋ารย์ จะเว้นตานแล้วก็ โอ้ย ก็เดี๋ยว โอ้ ปู่จ๋ารย์เมืองฝาง นักเกมนะ มาแล้ว มันใจ๋หยัง หลวงกู๋แม่หลวงลับได้เนาะ อาจ๋ารย์นันพุ่มเนี่ย โอ้ ตั๋วหนังสือเมืองเปิ้นงาม สันทรายของหน่อย เพราะนั้นคำนึ่งเนาะ เพราะนั้นคำนึ่งแถม เอาละเนาะ ศรัทธา ศาสนพิธีเรียบร้อยไปดู กาศาสนพิธีนี่กึ่งชั่วโมงไป ศรัทธาเนาะ ก็ตึงว่าแล้ว ก็วันเสาร์นี่มันมีกิจกรรม กิจกรรมเนาะ เอาอกเอาใจ๋ป้อแม่เขา ตี้เปิ้นติดตั๋งติดเต็ง บ่ได้ไปวัดไปวา ฮับศีลแล้วฮักษาไว้ดีๆ นะโลงเน่อ บ่เสียมันหายเน่อ 7 วันไหนเฮาก็มาฮับไปเตื้อนึ่งอีกกั๋นเนาะ ฮับไว้แล้วก็หื้อมันเถิง 7 วันเน่อเนาะ วันนี้ก็เปิ้นเป๋นวันห้างวันดา พูกก็จะเป๋นวันศีลแล้ว ศรัทธาญาติโยมตังหลาย ปี๋ป้าหน้า เอาอาศรัทธาตี๋นจองห้องวัดเฮานะ ไปวัดไปวาเนาะ หรือว่าเฮาไปทำบุญตักบาตร จากนั้นเฮาก็มา วิถีจีวิตเฮาเนาะ กิ๋นข้าวน้ำจ๋ำข้าวงายก็ก๋านใผก๋านมันก็ไป ศรัทธาเนาะ ก๋านทำบุญนี่ก็มีเป๋นหว่างเป๋นคราว เฮาก็กิ๋นไปตานไปอะเนาะ ศรัทธาญาติโยมเนาะ วัดวาอารามนะ ก็ไปหยือไปจ่ายพ่อง ไปผ่อไปก่อย ไปตังวัดตังวา วัดวาอารามออกแล้งแห้งไขมาก็จังหมุ่นจะมองจะงอมหาผ่อเลาะวัดนะ อันเรียกว่าเวลาเปิ้นมีก๋านมีงานนี่มันยังมาโมนำเลย คนติมวัดติมวายน่ะ เฮาไปฮับตุ๊เจ้าเนาะ ไปเอาตุ๊เจ้าปู๊นน่ะ ไปไหน ไปเอาปู๊นดอยหล่อมาน่ะ แต่เวลาเปิ้นมีก๋านมีงาน ม่อนซอกตอกลง งอมให้นี่นะ ม่อนซอกตอกแล้วกั๋น เฮามีก๋านมีงานนี่นะ ก็มันเป๋นธรรมดา ศรัทธาญาติโยมเนาะ เป๋นธรรมดา เอาอันนี้มาไหว้กั๋นเด้อ เปิ้นเป๋นตั๋วอังกฤษ เปิ้นเป๋นตั๋วอังกฤษ ตุ๊ลุงมันเฮียนมาแล้วเป๋นอังกอรไปอะ แล้วมันได้สักกำ มันเป๋นตั๋วเมืองเนี่ยปอจะได้อยู่ อันนี้เป๋นใผฮู้นะ เปิ้นก็ส่งมานี่นะ มนุษย์ตี้เกิดมาในโลกนี้ ศรัทธาญาติโยมตังหลาย ย่อมจะมีผิวพรรณวรรณะ หรือว่าพรรณ อันรูปพรรณสัณฐานแตกต่างกั๋นไปนะ บางคนก็มีรูปงาม รูปสวยรวยทรัพย์ บางคนก็รูปซามนี่นะ อันนี้ย่อมมาเป๋นแต่เหตุตี้ตกแต่งหื้อเน่อ โอ้ เหตุเฮาเกิดมาน่ะ จาติแล้วเฮาจะหื้อพ่องอี้นะ มันฮู้ดู เพราะอันคนเฮานี่หน้าต๋านี่มันเหมือนกั๋นสักอย่าง พ่องก็งาม พ่องก็รูปร่างสัณฐานพังฮ้าย นะ เหตุดีก็ตกแต่งหื้อมีรูปงาม นี่ เหตุคือหมายความว่าจาติแล้วปางหลังเฮาอาจจะได้ทำบุญด้วยกั๋นเนาะ ฮักษาศีลมาอีกอะ ฮักษาศีลนี่มีรูปงามนะ ศรัทธานะ แล้วก็เหตุตี้มันบ่ดีก็ตกแต่งหื้อรูปซาม นี่ รูปมันใค่งามอย่างตุ๊ลุงนี่กะ งามอะ โอ้โห ผ่ออย่างผู้พราหมณ์เฒ่านี่ เพราะว่าเฮาเลือกเอาต๋ามใจ๋หวังบ่ได้นะ คนมีรูปงามนี่เป๋นตี้นิยมชมชอบของผู้ตี้พบหันนี่ ผู้ปะผู้หันก็นิยมชมชอบ ถ้ารูปเลวซามนี่ก็ตรงกั๋นข้ามเลยเนาะ หมายถึงใค่ตักใค่ตายอี้นะ เหมือนดอกไม้เลย เหมือนดอกไม้ ดอกมะลิก็หอมไปอย่างนึ่ง ดอกปุดหยังก้า ดอกอย่างอื่นเนี่ยมันก็หอมไปคนอย่างอะ เหมือนดอกไม้ตี้มี ตี้อันงามอะ แล้วก็มีดอกงาม แล้วก็มีกลิ่นหอมตวย ดอกไม้ตี้มีกลิ่นหอม ก็ย่อมเป๋นตี้ชอบใจ๋ของคนทั่วไป แต่ถ้าว่าดอกไม้ตี้บ่งามเนาะ แล้วก็ไร้กลิ่นตวย บ่มีกลิ่นหอมตวย ยิ่งว่าคนก็เลยบ่ปรารถนาเลยอี้นะ แล้วก็คนเฮาก็เช่นกั๋นเน่อ ศรัทธาเน่อ ถ้ามีรูปงาม น้ำใจ๋ดีอี้เนาะ แล้วก็ย่อมจะเป๋นตี้ฮักใค่นิยมชมชอบของผู้ตี้ปบตี้หันนะ ถ้ารูปงามนะ รูปก็งามแต๊ แต่ไร้คุณธรรมประจ๋ำใจ๋นี่กาเนาะ ก็สู้ว่าคนตี้บ่งามรูปเลวซาม แต่ว่ามีจิตใจ๋มีคุณธรรมสูงอี้บ่ได้ นี่ แต่คนบางคนเปิ้นงาม แต่ใจ๋เปิ้นกว้าง ใจ๋เปิ้นดี ใจ๋เปิ้นหลิ่งน้อมไปตางน้ำตางธรรม ก็มีเปิ้นเลอะ ศรัทธานะ บางพ่องเปิ้นก็ขี้ริ้วขี้เหร่ บางคนเปิ้นก็พิกลพิการ แต่เปิ้นหุมวัดหุมวา หุมกิ๋นหุมตานมีนะ ศรัทธาญาติโยมนะ รูปพรรณสัณฐานเนี่ย ได้มาอย่างใดย่อมเป๋นไปอย่างนั้น ดัดแปลงแก้ไขก็ตึงบ่ได้ แต่ใจ๋นั้นก็มักจะเป๋นไปต๋ามพื้นเดิมนะ เถิงอย่างใดก็ยังมีตางแก้ไขได้นะ โดยก๋านตี้ว่าตั้งใจ๋ดีเหมือนของตี้บ่หอมอะนะ เหมือนดอกตี้อะหยังตี้มันบ่หอม แต่เปิ้นเอาไปอบมาแล้วก็หอมได้ นี่ จิตใจ๋เฮาก็เหมือนกั๋นนะ ศรัทธาญาติโยมเนาะ นะ แต่ธรรมดาของใจ๋เนี่ยมักจะแปรผันนะ ผันแปรไป บ่แน่นอนคงตี้ บ่แน่นอนคงตี้ลงได้นะ นักปราชญ์มีพระพุทธเจ้าเป๋นต้นจึงได้ก๋ำหนดวางแบบแผนความประพฤติไว้เป๋นหลักฐานเน่อ ก๋านตั้งใจ๋ประพฤติปฏิบัติต๋าม ได้จื้อว่าศีลเน่อ นี่ มีศีลห้าตี้ตุ๊ลุงปันไปเจ้านะ มีศีล ศีลนี่เป๋นแนวตางสำหรับหื้อคนประพฤติความดีเน่อ นะ ศีลเป๋นอาภรณ์ อาภรณ์งามของหอม คนเฮาแลจะประพฤติความดีนะ คนเฮาเนี่ยนะ แลจะประพฤติความดี ถ้าบ่ถืออะหยังเลยเป๋นหลักนะ ก็ย่อมตี้บ่มั่นคง อาจจะเอนเอนไปตางทุจริตนะ ตางบ่ดีตางชั่วได้อีก เพราะว่ามีโมหะครอบงำ นี่ เมื่อว่าบำเพ็ญศีลแล้วหื้อบริบูรณ์ เป๋นปกติมารยาทได้แล้ว เถิงจะประพฤติคุณงามคุณธรรมอย่างอื่น ก็มันมักจะยั่งยืนนะ ยั่งยืน บ่แปรผัน อันนี้แหละเป๋นประโยชน์แห่งก๋านบัญญัติศีลขึ้นมา นี่ ความมุ่งหมายอันดับแรกพึงฮู้ว่าก๋านฮักษาศีล หรือตี้เรียกกั๋นว่าเบญจศีลนะ เบญจนี่แปลว่าห้า อันนี้ก็เป๋นก๋านฮักษาตนเองเฮาเหมือนกั๋น ฮักษาตนเองเฮานะ เนาะ ฮักษาศีลเหมือนฮักษาตั๋วเก่าเฮา เป๋นก๋านป้องกั๋นตนเอง บ่หื้อเสียคน หรือว่าเรียกว่าบ่หื้อเสียตั๋ว นี่ เพราะว่าตั๋วเฮาเนี่ย ตั๋วเฮานี่แต่ละคนนั้นเป๋นของตี้หายากเน่อ เนี่ย คนเฮานี่หายากนะ แล้วก็มีจ๋ำกัดตวยก็คือตั๋วเดียวอะนะ มีตั๋วเดียวเต้านั้น บ่มีตั๋วแตน บ่มีตั๋วแตนอย่างใด ก็คือหมายความว่า ถ้าเฮามีตั๋วเดียว มีจ๋ำกัดตวย อยู่ก็อยู่หมด ถ้าเฮาเสียก็เสียหมด ถ้าเป๋นพระก็เป๋นหมด ถ้าเป๋นโจ๋รก็เป๋นหมด เนี่ย มันเฮาตั๋วเดียว มีตั๋วสำรองอะเนาะ ถ้าเป๋นโจ๋รก็เป๋นโจ๋รหมด ถ้าติดคอกก็ติดเหมือนกั๋นหมด เพราะว่ามันมีตั๋วเดียวหรอกเนาะ อ้าว แล้วก็ก๋านฮักษาศีลนั้นนะ ศรัทธาญาติโยมตังหลาย มีความมุ่งหมายก็คือฮักษาตั๋วเองไว้หื้อ บ่หื้อมันเสียหายนั่นเองเนาะ เดี๋ยวก่อนเน่อ บ่หื้อเสียหาย นี่มันออกมาอย่างใดเนี่ย ออกละ บ่หื้อเสียหาย และยังมีผลพลอยได้อีก ทั้งครอบครัว นี่ คันเฮาดีแล้วนะ โอ้ ครอบครัวก็ดีหมดอะ ลูกหลานตานเต้าก็จะติดต๋ามลามตวย สังคมก็จะดี ประเทศชาติเฮาก็จะดีตวย เป๋นพื้นฐาน เป๋นพื้นฐานหื้อตนเองบำเพ็ญสมาธิ ปัญญา จ๋นเถิงมรรคผลนิพพาน นี่ จบ ศรัทธาญาติโยม ขอบคุณผู้ตี้ส่งมาเนี่ย เปิ้นเป๋นตั๋วอังกฤษมาก็ตุ๊ลุงอ่านบ่ได้ พอจบ ป.4 ไม่มีเส้น 100% ราษฎรเต็มขั้น อ้าว จบไปคุณธรรมนะ ศรัทธา ตุ๊ลุงก็เลยเอามาว่าหื้อเนาะ ตอนนี้ไปเอาละเน่อ ยายพรเน่อ ยายพรก็ดี ตังไผก็ดี ป้อขาว แม่ขาว แม่อันสายทอง ธัญญาแก้วเขาก็ดี แม่เอื้องไพรเขานี่เปิ้นได้กำปากนะ อันนี้บทปรุงสังขารนะ บ่ใจ้ปรุงหื้อเข้านะ ปลงเนี่ยเนาะ ว่าตุ๊ลุงก็ย่องละไป ปลงสังขาร เฮาว่าพร้อมกั๋นเน่อ ว่าดังๆ เน่อ เฮาไปว่าดังได้จะใด มันจะในวิหารเน่อ ก่อยว่าเน่อ ไปว่าแฮงนะ เดี๋ยวลูกหลานมันจะตื่น มันเจ๊าอยู่นะ เฮาจะได้ว่าปรุงสังขาร มันมีในตั๋วเฮานี่หมด ฟังแล้วก็ปรุงอกปรุงใจ๋นะลุงเน่อ ปรุงอกปรุงใจ๋ เฮาฟังแล้วนี่นะ ลองว่า ผ่อลองว่าพร้อมกั๋น ยายพรตื่นแล้วกา ยายพร เมื่อตื่นแล้วเฮาจะว่าพร้อมกั๋น กั๋นตุ๊ลุงว่าผิดก็บอกกั๋นมาเน่อ เพราะว่ามันเป๋นตั๋วหนังสือ อันนี้ปี้น้องบ้านเรือนทรายทองเปิ้นมอบหื้อเมินละนะ เปิ้นพิมพ์มาหื้อ ปรุงสังขารนี่นะ อ้าว พร้อมบ่ เอาเลย มนุษย์เราเอ๋ย เกิดมาทำไม นิพพานมีสุขอยู่ใย มิไป ตัณหาหน่วงหนัก หน่วงชักหน่วงไว้ ฉันไปมิได้ ตัณหาผูกพัน ห่วงนั้นพันผูก ห่วงลูกห่วงหลาน ห่วงทรัพย์สินสลิงคาร จงสละเสียเถิด จะได้ไปนิพพาน ข้ามพ้นภพสาม ยามหนุ่มสาวน้อย หน้าตาแช่มช้อย งามแล้วทุกประการ แก่เฒ่าหนังยาน ล้วนแต่เครื่องเหม็น เอ็นใหญ่ 900 เอ็นน้อย 9,000 มันมาทำเข็ญใจ๋ ให้ร้อนให้เย็น เมื่อยปวด เมื่อยขบทั้ง ตัว คนคิ้วก็ขาว ในต๋าก็มัว เส้นผมบนหัวดำแล้วกลับหงอก หน้าต๋าเว้าวอก ดูหน้าบัดสี จะลุกก็โอย จะนั่งก็โอย เหมือนดอกไม้โรย ไม่มีเกสร จะเข้าที่นอน พึงสอนภาวนา พระอนิจจัง พระอนัตตา เราท่านเกิดมา รังแต่จะต๋าย ผู้ดีเข็ญใจ๋ก็ต๋ายเหมือนกั๋น เงินทองทั้งนั้นละมิติดตั๋วไป ต๋ายแล้วเป๋นผี ลูกเมียผัวรัก เขาชักหน้าหนี เขาเหม็นซากผี เปื่อยเน่าผุพอง หมู่ญาติพี่น้อง เขาหามเอาไป เขาวางลงไว้ เขานั่งร้องไห้ แล้วกลับคืนมา เหลือแต่ผู้ อยู่แต่ผู้เดียว ป่าไม้ชายเขียว เหลียวไม่เห็นใคร เห็นแต่ฝูงแร้ง เห็นแต่ฝูงกา เห็นแต่ฝูงหมา ยื้อแย่งกั๋นกิ๋น ดูน่าสมเพช กระดูกกูเอ๋ย เรี่ยไรแผ่นดิน แร้งกาหมากิ๋น เอาเป๋นอาหาร เที่ยงคืนสงัด ตื่นขึ้นมินาน ไม่เห็นลูกหลานพี่น้องเผ่าพันธุ์ เห็นแต่นกเขาจับเจ้าเรียงกั๋น เห็นแต่นกแสกร้องแรกแหกขวัญ เห็นแต่ฝูงผีร้องไห้หากั๋น มนุษย์เราเอ๋ย อย่าหลงนักเลย ไม่มีแก่นสาร อุตส่าห์ทำบุญค้ำจุนเอาไว้ จะได้ไปสวรรค์ จะได้ทันพระพุทธเจ้า จะได้เข้าพระนิพพาน อะหังวันตามิสัพพะโส อะหังวันทานิพพานะปัจจโย โหตุโน นิจจัง สาธุ จบนี่ ว่าแต่เน่อ ยายพร อันนี้ก๋านปรุงสังขารนะหลวงเน่อ ก๋านปรุงสังขารน่ะ โอ้ เฮาฟังแล้วเนี่ย นะ กำเปิ้นเอาไปขว้างไปเผาผีจี่กระดูกแล้ว เปิ้นว่า เหลือแต่ผู้เดียวอะ อยู่แต่คนเดียว ป่าไม้ทรายเขียวอะหลวงนะ ผ่อบ่หันใผ หันก้าฝูงแร้ง หันก้าฝูงกาว่ะ ดู กระดูกกูเอ๋ย เละลายแผ่นดินน่ะนะ แร้งกามากิ๋นเอาเป๋นอาหารน่ะ แล้วก็ลูกเต้าเหล่าหลาน ใผบ่ไปตวยเฮาสักคน เมื่อเฮาต๋ายเฮาก็ไปคนเดียว ลูกก็บ่ไปตวยเฮา เมียก็บ่เมือตวยเฮาเนี่ย เฮีย ศรัทธา มันน่าใจ๋อ่อนในล้ำเนาะ เอ้ย เชิงตะกอนตี้นอนตี้สุดท้าย ไปปะกั๋นหั้นหมด ยากดีมีจ๋น สูงดำต่ำขาว อย่างตุ๊ลุงเกยว่าน่ะเนาะ แป๋งหอแป๋งเฮือนหลังแต๊หลังว่า มีแอร์มีหยังเรียบร้อย ห้องน้ำห้องสุขาก็มี เซ้าเหมาะงาม เสี้ยงเป๋น 2-3 แสนบ่ เวลาเฮาหลับต๋าลาโลกไปศรัทธา เฮือนตี้เฮาแป๋งเสี้ยง 2-3 แสน เขายังหื้อเฮาอยู่ หามไปปู๊น ไปลุกนอนก้าล่างปู๊น ลุกนอนก้าล่างปู๊นน่ะ นะ เถิงเวลาเปิ้นก็หามเฮาไปตี้สุสานป่าจ๊า ก็ ก่อนตี้เปิ้นจะจิไฟก็ หมู่เฮาตังหลายยืนไว้อาลัยสักกำเน่อ ส่งจิตส่งใจ๋ไปหาจิตตะดวงวิญญาณของ แล้วก็กำเดียวก็ขอเจิญป้อหลวงมาจุดชนวน จุดไฟนะ เข้าสู่ปราสาทเนี่ย กำเดียวก็ต้มตั้ม ต้มตั้ม ต้มตั้ม ก็ลูกเมียก็ไห้ เอาเขาบีบน้ำต๋า กำเดียวเขาแอ่นอันนี้ ใผไปอยู่ตวยเฮา เหลือคนเดียวนะนี่หลวง แน่ มันเป๋นนี่ดอก กั๋ว ไปกั๋วอีกหือ เมื่อคืนมาก็งอมนี่ เอี้ย แต่ศรัทธาเฮามีหยัง มีหยังติดตั๋วไป มีบ่าวกับสาว มีอันขาวกับดำเนาะ ไอ้เนี่ย แต่มันสร้างเหตุสร้างผลมาก่อนลูก เฮาสร้างเหตุจะหื้อของ จาติเนี่ย ทำบุญก่อเนี่ย ก็เดี๋ยวไปปะจะโยมพยาบาลน่ะเนาะ เฮ้ย พยาบาลว่ะ โรงพยาบาล ผมใจ๋ก็จะโยมพยาบาล เจ้าเป็นอะไรตาย เจ้าเคยทำบุญไหม เออ ตั๋วข่อยเคยบวชเป็นตุ๊ ยังแควนน้อย จะโยมพยาบาล เออ เกยทำหยังมาพ่องเนี่ย อี่แม่เกยไปใส่บาตร ไปตานเตียนวัสสา ไปตานเตียนก้าวัด เออ ดี เออ อี่แม่เกยไปยกยอดฉัตร ไปวางศิลาฤกษ์ตี้หั้นตี้นี่ วัดนั้นวัดนี้ เดี๋ยวก่อน อ้าว นายสุวรรณ เต้าสุวรรณเนาะ เอาหนังสือหนังหมามาก่อน อ่านผ่อก่อน เปิ้นจดไว้หนังหมาว่ะ นะ หนังหมานะ กั๋นเฮาทำดีนี่เปิ้นจดใส่หนังหมาว่ะ กั๋นเฮาทำดีนี่เปิ้นจดใส่เพดานคำบ่ นะ เอาเด้อ โอ้ อันนี้เปิ้นทำดีแล้วจดใส่แผ่นเพดานคำ แต่ว่าเฮาจด เฮาเยียะฮ้ายเยียะขานี่นะ เปิ้นจะจดใส่หนังหมา เปิ้นอ่านผ่าน อ่านผ่านหมดอะ นะ เออ เนี่ย มันเป๋นคติธรรมเนาะ ศรัทธา ในกำปรุงสังขารนี่นะ ปรุงสังขารเนี่ย N นะ N ใหญ่ 900 A น้อย 9,000 เปิ้นฮู้เถิงปุนกั๋นนะเนาะ ศรัทธาเนาะ เออ เปิ้นฮู้เถิงปุนกั๋นนะ เอามาเล่าสู่จู้กั๋นฟังเนาะ แต่ว่าขอบคุณป้อไลตวยเน่อ ป้อไลเปิ้นอยู่บ้านปงชัย โทรมาฟังอยู่เน่อตุ๊ เอ้ยนะ โอ้ หายไปเมินนี่ป้อไลอะ แล้วก็ป้อมะลิ แม่บัวรวย ราชอ่อนศรีน่ะ หายไปเมินน่ะ แต่เปิ้นก็ฟังอยู่อี้นะ ต๋อนนี้ไปใจ๊เวลาเล็กน้อย จะได้ประกาศรายจื้อรายนามหื้อหน่อยเนาะ ศรัทธาเนาะ เปิ้นมาทำบุญตะวานี่ ขอบคุณหลวงพ่อมานิต ถาวโรเน่อ สำนักสงฆ์ฮ้อมบุญป่าไม้แดง หมู่ 9 ตำบลแม่โป่ง อำเภอดอยสะเก็ด อันนี้ฮ้อมกั๋นเตศน์ตุ๊ลุงยองนี่นะ เออ ขอบคุณเน่อ 100 บาท เปิ้นก็เอาของมาตานตวยแดดเดียวอะ เออ เน่อ แดดเดียวนะ ขอบคุณเน่อ แล้วก็หลายๆ อย่างตวย เปิ้นว่าตานธรรมวันนี้เนาะ เป๋นเจ้าภาพ ก็ขออุทิศบุญกุศลไปหาป้อน้อยแก้ว แม่โนน ยอดชมพู ผู้ล่วงลับไป เออ จิตตาดวงวิญญาณของป้อน้อยแก้วก็ดี แม่โนนก็ดี มาฮับเอากัปปิยภัณฑ์เนาะ ตี้หลวงพ่อมานิต หลวงลุงมานิตนี่เปิ้นตานหาเนาะ ตานน้ำตานธรรมไปหา แล้วก็ โอ้ เปิ้นมีสองอันนี้เด้อ หื้อหลวงพ่อนะ นี่เปิ้นฮอมเน่อ เปิ้นฮอมกุฏิใหม่ของหลวงพ่อแถม 100 บาท ยินดีหลายๆ เน่อ ไหว้สาเน่อ หลวงพ่อมานิต ถาวโร ว่าก็ เปิ้นก็ไปตานตี้หลวงพ่อตวย กับอันแม่น้อยเขาเนาะ แล้วก็โยมแม่บุญยวง แซ่พันธุ์ แม่น้อยเน่อ แม่น้อยนี่เปิ้นก็น้อมนำเอาวิทยุธานินทร์มาตานแถมเคิ่งนึ่ง เอาแฮนดี้ไดร์มาตวย เจ้าตุ๊ลุงเปิดจ้ะ ตุ๊ลุงเปิดไปนะ ก็ขอบคุณแม่น้อยเน่อ โอ้ แม่น้อยนี่นะ เปิ้นใจ๋เถิงใจ๋เกินร้อย เป๋นว่าอาจ๋ารย์ครูบาวัน พรชัยน่ะ ครูบาพรชัยนี่เปิ้นเป๋นเจ้าอาวาสวัดพระบาทสี่ฮ้อยเนี่ย เปิ้นเป๋นหลานเปิ้นเหรอ หลานของแม่น้อยนะ อันพระบาทสี่ฮ้อยนะ ปะโต้ สร้างแต๊สร้างวาเน่อ อันนั้นก็ปารมีแฮงเน่อ อายุเปิ้นยังหนุ่มแล้ว ตุ๊ลุง 50 ปลายอะนะ อันแม่น้อยบุญยวง แซ่พันธุ์นี่เปิ้นก็ขอทำบุญตานหื้อแก่ ตานไหว้ภายภาคหน้า ขอหื้อได้อยู่อย่างสุขสามประก๋านโดยเทอญ นี่ ขอหื้อมีสุขภาพแข็งแรง สาธุ สาธุ เออ แต๊กั๋นเนาะ โอ้ ขอบคุณเน่อ ยายน้อยเน่อ แม่น้อยบุญยวง แซ่พันธุ์ นี่ผู้นำบุญเน่อ ผู้นำบุญ เปิ้นเอาวิทยุมาตานตุ๊ลุงสองเคิ่งแล้ว แล้วก็เอาขนมปังมาแถมปิ๊ดนึ่ง แล้วก็แม่ขันแก้วเน่อ แม่ขันแก้ว นฤเปรมปรีก็ฮะ บ้านเหล่าเน่อ อันนี้สันก๋ำแปงเหมือนกั๋นนะ แม่น้อยก็สันก๋ำแปงเปิ้นมารถตู้นะ ป้อหลวงขับมารถป้อหลวง รถป้อหลวง ขอบคุณเน่อ แม่ขันแก้ว แม่ขันแก้วตังสามนะ แม่ขันแก้ว นฤเปรมปรีเนาะ แล้วก็แม่สุนา แม่สุนา ติตันจินะ นี่ก็บ้านป่าเหว สันก๋ำแปงเน่อ เปิ้นมาตวยกั๋นนึ่งซอง แม่อำพร วงศา อันนี้ก็มาจากบ้านป่าเหวเหมือนกั๋นเนาะ สันก๋ำแปงนึ่งซอง ยินดีเน่อ ขบวนเดียวกั๋น ศรัทธาวัดอันเนี้ยเนี่ย ศรีบุญเรืองกะเนาะ ศรัทธาวัดศรีบุญเรือง นาง ทิติรัตน์นะ กุมารี รัตนะ นี่เนี่ย มันเตอเครื่องบินได้ ก็เปิ้นก็โฮมทำบุญมาเน่อ นางนิตินันท์ นางนิตินันท์นี่นะ จิระจักรจรัสอีกอะ แถมนึ่งซองเน่อ แม่ศรีบุตร กัญจนะเนาะ ก็บ้านเหล่า สันก๋ำแปงนึ่งซอง นางไพบูลย์ ทรายคำ อีกอะ นางไพบูลย์ ทรายคำ พร้อมครอบครัว ตานไหว้ไปหน้า สันก๋ำแปงนึ่งซอง แม่ลำพันธ์ ทาวันนะ แม่ลำพันธ์นะ เปิ้นก็อยู่บ้านป่าไม้แดงหมู่ 1 เน่อ ดอยสะเก็ด โฮมทำบุญสร้างกุฏิหลวงพ่อนะ นึ่งซอง แล้วก็แม่รำพันธ์ ทาวันนะ ป่าไม้แดง เปิ้นก็ฮอมกั๋นเตศน์ตุ๊ลุงนึ่งซอง อี้นะ เปิ้นได้มาก็ฝากมา แม่จันสมนะ แม่จันสม พันสมบัติ แม่จันสมอะนะ พันสมบัติ ตี้ตุ๊ลุงว่าเหมือนแม่ตุ๊ลุงนะกะ สันก๋ำแปง ขอบคุณหลายๆ เน่อ อันนี้ก็อ่านไปแล้วเน่อ ขอบคุณสาวปี้น้องศรัทธานาบุญเฮา โฮมทำบุญตวยกั๋น เอาคู่เอาของมาฮอมตวยมาตานนะ แล้วเปิ้นตานตี้ตุ๊ลุงนี่ แล้วเปิ้นก็ปากั๋นไปไหว้พระธาตุ แล้วไปตานตี้หลวงป้อแถม ทีแรกเปิ้นจะมาวันเนี้ย เปิ้นจะมาวันตานนี่นะ โอ้ วันตานนี่มันยุ่งเหยิง เฮาไปไหนก็ยาก ตุ๊ลุงจะมาก่อนเนี่ย เปิ้นมาตานนี้ก่อน ขอบคุณเน่อ แม่บุญยวง แซ่พันธุ์ แม่บุญโยงนี่เปิ้นเป๋นผู้นำมาแล้ว หลวงพ่อมานิตตวยเนาะ ขอบคุณหลายๆ เนาะ อันนี้ก็อันเอาบุญด้วยกั๋น แล้วก็ขอบคุณตังศรัทธาตี้เปิ้นโฮมทำบุญก่อนหน้านั้นก็มีหลายอยู่นะ ตี้อ่านไปแล้วเนาะ อ้าว ต่อไปก็เอาปอนนี่ก่อน ขอบคุณเจ้าภาพตวย แม่บุญพิน แม่บุญพิน อำคด อันนี้ก็โรงพยาบาลลานนา เปิ้นปวารณาว่าทุกวันเสาร์เปิ้นจะฮอมกั๋นเตศน์เนาะ เปิ้นก็เป๋นเจ้าภาพกั๋นเตศน์ตึงหลวงอ่ะ ตึงหลวงตึงหลายอะเนาะ ก็ถือว่าอันเกียรติธรรมเจ้านึ่งก็เป๋นกั๋นเตศน์ก็แล้วกั๋นนะ ขอบคุณหลายๆ นะ เอาปอนนี่ก่อนเนาะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ กิ๋นตานหยาดน้ำเอาไว้หลงหลาย จักได้สบายเกิดสุขไปหน้า แล้วแต่ใผแต่มันเนาะ ศรัทธาเนาะ เฮาตานไปก็แล้วแต่ใผแต่มัน ตานนักตานหน้อย บ่ว่ากั๋นแหนมตานนะ อย่างตุ๊ลุงเนี่ย ตานกู้เตื้อ แต่ว่าคันเฮาตานนักก็ตานหน้อยนะกะ ก็อย่างอันนี้เฮาสร้างเหตุเนาะ ศรัทธา เฮาสร้างเหตุไว้ก่อน สร้างเหตุก็คือว่าเฮาเปื้อผลตังหน้า ผลตังหน้านะ เปื้อผลตังหน้ากั๋นไปเนาะ โอ้ อันนี้ยาวไปกั๋นเนี่ยเนาะ อันนี้ใค่ยาวไปหน่อย กายานุปัสสนา กายะคตาสติ ใค่ยาวไปหน่อยนะ เดี๋ยวมันตำเต้นจบเนาะ ก็วันนี้ศรัทธาญาติโยมเป๋นวันห้างวันดา วันห้างวันดาตี้ว่าวันพูกนี่ก็จะเป๋นวันพระวันศีลนะ ก็มีข่าวสารงานบุญเพิ่มมานะ ศรัทธาญาติโยมตังหลาย มีข่าวสารงานบุญเพิ่มมา ก็เดี๋ยวก็จะได้ประกาศข่าวสารงานบุญกั๋นต่อไปนะ เอาอันนี้มาไว้หน่อยนึ่งก่อน เอาอันนี้มาไว้ และเมื่อแลงบึดนี่มีเตื้อเน่อศรัทธาเนาะ แลงบึดก็มีตุ๊นอื่นกั๋นต่อไป แต่ว่าวันนี้จบตุ๊ลุงแล้วก็พบปะกับต้านพระครูนิคมวันเสาร์อะเนาะ พระครูนิคมจากวัดจันทร์กัลยาณิวัฒนา ตี้เปิ้นจะมาต่อจากตุ๊ลุงนี่เนาะ แล้วก็แถมคืนบึดก็วันนี้วันเสาร์ วันเสาร์ก็ฟังต้านมหาเสาแก้วเนาะ พระมหาเสาแก้วจากปุ้น เปิ้นก็จะได้มาเข้ารายก๋านกั๋นต่อไปนะ ฮัลโหล ก็เดียวกั๋นเน่อ ลุงเน่อ อันมันตึกไปก่อน เฮ้ย เป๋นหยัง เป๋นหยัง อ้าว เมื่อว่ามันตึกก็เดี๋ยวก็เฮาหำไปตังกิ๋นตังตานนี่ก่อนเนาะ หำไปตังกิ๋นตังตานนี่ก่อน ข่าวสารงานบุญก็ยังมีรออยู่เนาะ วันนี้ก็ตึงบ่ได้ไปไหน และพูกก็บ่ได้ไปไหน อะเนาะศรัทธา ตี้แรกก็จะไปแอ่วตวยเปิ้น ไปกิ๋นไปตานตี้แม่แจ่ม โอ้ พูกปี้น้องแม่แจ่มบ่ได้ปะกั๋นเตื้อเน่อ ไว้โอกาสหน้าเนาะ เพราะว่าเปิ้นจะประชุมเพลิงศพของต้านพระใบฎีกาอุดร วันตี้ 8 ก่อนพูกอะ ขอประกาศข่าวสารงานบุญตี้มาแถมเดี๋ยวนี้ก็ ในวันนั้น พูกนี่นะ วันตี้ 8 เหมือนกั๋น ก็เปิ้นมีแถมงานนึ่งตี้วัดเหล่าดู่เนาะ เหล่าดู่นี่ก็ตำบลหนองโยง อำเภอเวียงหนองหล่อง ก็ตุ๊ลุงเสริมเนาะ ตุ๊ลุงเสริม ตุ๊ลุงเสริมนี่เป๋นพันโรงเก่าโด โผโต้เปิ้นคักเปิ้นหมั่นเนาะ ตุ๊ปี๋กำธรเขานี่หลายต๋นอยู่ ตุ๊ปี๋เจมส์เขา ตุ๊ปี๋เกมนี่กะเนาะ เปิ้นก็จะมีงานหล่อพระประธานในโบสถ์เนาะ หล่อพระประธานในโบสถ์ เปิ้นจะหล่อโดยอันนี้กะเนาะ หล่อโดยอันทองสำริดอย่างนี้กะเนาะ แล้วก็ทำบุญอายุวัฒนมงคลของต้านพระครูปลัดศิวนัท เมธีปโชโต อันนี้เปิ้นสำนึกวัดบ้านเกิดเปิ้นนะ เปิ้นจะมาทำบุญอายุเปิ้นตวย ตางตุ๊ปี๋นัทนี่เปิ้นก็มีบารมีเนาะ จัดงานข้างคาใด บ่ว่างานวัด บ่ว่างานบ้าน ยามเมื่อโยมปอเปิ้นต๋ายเนี่ย โอ้ คนเมือจันหลาย แล้วก็อันครูบาอาจ๋ารย์ก็ไปหลาย อันนี้ก็จะมีแผวเจ้าคณะจังหวัดปู้นนะ เมตตาบารมีธรรมหลวงปอจังหวัด มีพระผู้ว่าปู้นน่ะเนาะ ฟังต้านมหาประสิทธิ์บอกนะ แล้วก็ในพระเดชพระคุณหลวงปอพระราชวิสุทธิญาณนะ วัดป่าดาราภิรมย์นี่ก็คงจะมาอยู่เนาะ เพราะว่าเปิ้นขึ้นสู่ลุงหาครูบาอาจ๋ารย์หลายนะ ตุ๊ปี๋นัทนี่นะ ศิวนัท เมธีปโชโต นะ เปิ้นเป๋นพระปลัดเนาะ ตี้วัดเหล่าดู่เนาะ ศรัทธาเนาะ วันพูกนี่นะ เปิ้นมีงานบุญใหญ่ ปอหลวงบุญเดินเขาเนาะ ปอหลวงบุญเดินเขา ตังไอ้จำรัด จำรัดเขาเนาะ จำรัดโฆษกอะ บ้านของแม่อันนั้นเขากะ ก็ไปกิ๋นไปตานกั๋นนะ เปิ้นจะสืบจะต๋าหลวงตวยเนาะ ในวันตี้ 8 วันพูกเนี่ยนะ งานบุญใหญ่ของอำเภอเวียงหนองหล่องตี้วัดเหล่าดู่เนาะ วัดเหล่าดู่ ตำบลหนองโยง อำเภอเวียงหนองหล่องนะ ต่อไปก็วันตี้ 9 วันฮือเนาะ วันติ๊ดเนาะ เออ วันตี้ 9 นี่เป๋นวันจันทร์กะ วันตี้ 9 นะ เปิ้นก็จะมีงานตี้วัดนี่เนาะ ศรัทธาเนาะ ตี้วัดพระสิงห์ ก็เปิ้นจะมีพิธีมอบโล่รางวัลของครูบาเจ้าศรีวิชัย ประจ๋ำปี๋ 63 นะ โดยเมตตาบารมีธรรมในพระเดชพระคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ ได้เมตตามาเป๋นประธานมอบ ในวันตี้ 9 นี่ก็เวลาประมาณบ่ายโมง 39 นะ โดยตี้ว่าปี๋นี้เปิ้นก็ได้ฮับอยู่สามรูปคนนะ รูปแรกก็ได้เมตตาบารมีธรรม หลวงปอพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางเนาะ หลวงปอจะได้ฮับมอบนะ รางวัลมอบโล่ดีเด่นเนาะ รางวัลของครูบาเจ้าศรีวิชัย แล้วก็จะมีคุณบ้านก็มี อู้ ท่านนายอำเภอหางดงเนาะ คุณนายอำเภอสมศักดิ์ คณาคำ นี่นะเนาะ แล้วก็ป้อสัน ป้อสัน เทพมณี อันนี้เปิ้นเป๋นไวยาวัจกรวัดพระธาตุหริภุญชัย วัดหลวงละปูนเนาะ โอ้ สามรูปคน โดยเมตตาบารมีธรรมหลวงป้อเปิ้นก็ เนี่ย จะปาศรัทธาญาติโยมออกจากวัดมาก็วันตี้ 9 ก็เวลา 9 โมงเหมือนกั๋นเนี่ย มาฮับมอบตี้วัดพระสิงห์เนาะ จากหั้นนี้เปิ้นก็จะมุ่งตรงมาอำเภอลี้ว่ะ เปิ้นจะมาไหว้สาบารมีถิ่นก๋ำเนิดเกิดของครูบาเจ้าศีลธรรม ครูบาเจ้าศรีวิชัย ตี้วัดบ้านปางนะ วัดบ้านปางก็ต้านครูบาวินัย อภินันโท เป๋นเจ้าอาวาสอยู่หั้นเนาะ เปิ้นก็จะมากราบมาไหว้มาสานะ ตังวัดบ้านปางเนาะ จากบ้านปางแล้วเปิ้นจะไปตี้วัดพระธาตุ วัดนั้นห้วย วัดนั้นกับผาหนาม วัดพระบาทผาหนาม ครูบาเจ้าขาวปี๋นะ ไปไหว้ไปสา สรีระร่างของเปิ้นยังมีอยู่เน่อ เปิ้นเปลี่ยนผ้ากู้ปี๋กู้ปี๋นะ ครูบาเจ้าขาวปี๋นี่นะ จากหั้นเปิ้นก็จะมุ่งตรงไปปู๊นวัดของครูบาเจ้า ครูบาวงศ์ ครูบาวงศ์นี่ก็อยู่วัดพระบาทห้วยต้ม พระพุทธบาทห้วยต้มนะ จากหั้นแล้วเปิ้นก็จะไปแอ่วไปแหวงหลายตี้อยู่ แล้วเปิ้นจะไปจ๋ำวัดไปนอนตี้วัด วัดศรีวิไล วัดศรีวิไล โยมเปิ้นมีตังนั้น แล้วก็ตังตุ๊เจ้าครูบาอาจ๋ารย์เปิ้นอยู่ตังนั้นเนาะ เปิ้นก็ไปนอนหั้นคืนนึ่ง จากหั้นเปิ้นก็จะไปบ้านป้อพัดกะ ลุกมาแถมวันเนี่ยไปบ้านป้อพัด ไปเยี่ยมคนไข้ติดเตียงนะ ป้อพัดนี่เปิ้นก็อยู่สองเฒ่าอี้นะ แล้วเปิ้นจะไปจ้วยแป๋งแง็บเฮือนนี่นะ เออ อันนี้ก็โครงก๋านเปิ้นเนาะ โครงก๋านของเมตตาบารมีธรรมทัวร์บุญเนาะ ศรัทธาตี้ไปจะมาก็แม่จงดีเขาน่ะเนาะ รถมาหลายคัน สามสี่คัน รถตู้กั๋นนี่นะ แม่บัวพัดว่านะ เนี่ย อันนี้ก็เป๋นงานของหลวงป้อเนาะ วันตี้ 9 ปู๊นเนาะ ศรัทธาเนาะ เพราะว่าพูกตุ๊ลุงได้เข้ารายก๋าน เลยประกาศได้ว่าเนี่ยนะ ประกาศครูบาว่าเนี่ย เอางานต่อไปวันตี้ 11 พฤศจิกาเนาะ เปิ้นจะมีวางศิลาฤกษ์พระธาตุเจดีย์ตี้วัดกิ่วแลน้อย ตำบลบ้านแม่เนาะ อำเภอสันป่าตอง 11 พฤศจิกาเนาะ ศรัทธาเนาะ วางศิลาฤกษ์พระธาตุเจ้าเจดีย์ตี้วัดกิ่วแลน้อย อำเภอสันป่าตอง ตำบลบ้านแม่นะ วันตี้ 18 นะ วันตี้ 18 นี่ก็เปิ้นก็จะมีงานเนาะ ศรัทธาเนาะ มีงานตี้ไหนก็บ่ไก๋บ่ไก๋นะ งานตี้วัด นี่กะ เดี๋ยวก่อนเนาะ ตุ๊ลุงก็จดไว้เป๋นอย่างเป๋นอย่างนะ นี่ละ วันตี้ 18 พฤศจิกาตี้วัดมงคลวารี มงคลวารีนี่ก็ครูบาเจ้าบุญกำเนาะ เจ้าอาวาส เปิ้นก็จะมีพิธีก๋านวางศิลาฤกษ์พระธาตุมงคลเจดีย์ศรีปราโมทย์ จื้อเปิ้นจัดงามเนาะ พระธาตุมงคลเจดีย์ศรีปราโมทย์ ชวดช่วงชัชวาล นี่ พร้อมกับเปิ้นจะวางศิลาฤกษ์วิหาร ซึ่งเปิ้นจะสร้างขึ้นแถมใหม่ โดยจำลองมาจากวิหารวัดเชียงทอง วงเล็บ ประเทศลาวว่ะเนาะ โอ้ ไปเอาแบบแป๋นประเทศลาวมาก่อนนะ บ่ใจ้ธรรมดานะโยมเนาะ โดยเฉพาะเสาเปิ้นเนี่ย 38 ตุ้นน่ะดู โอ้ หลังแต๊หลังว่าเนี่ย บารมีเปิ้นนะ แต่วันตี้ 18 ก็ปากั๋นไปเนาะลุงเนาะ ปากั๋นไปตี้วัดเนี่ย หนองหาย วัดมงคลวารีนะ จะมีโฮงตานโดย ใผจะไปแป๋งโฮงตาน ไปเปิดโฮงตานก็ติดต่อได้นะ ตี้ต้านอาจ๋ารย์ครูบาบุญกำนะ แล้วจะมีซอของอ้ายจู ขี้แม่ง โดยพร้อมกับนักแสดง 10 กว่าชีวิตตวยกั๋นนะ ชมฟรีตลอดงานเนาะ ตี้วัดหนองหาย วัดมงคลวารี อ้าว งานต่อไปวันตี้ 26 26 เนี่ยก็พฤศจิกาเดือนนี้นะ โอ้ อันนี้ก็งานบุญใหญ่เหมือนกั๋นเนาะ คืนสีขาวเฮาไปกั๋นหลายเนาะ ยกชอดฉัตรพระธาตุเจดีย์ชเวดากองจำลองตี้วัดดอนจันทน์ เวงป่าเป้าเนาะ วัดของตุ๊ปี้นัทเหมือนกั๋นนะ ปลัด อันนั้นณัฐพงษ์ ปลัดณัฐพงษ์ ตุ๊ปี้นัทเขา ครูบาเดชเขา ตุ๊ลุงทอน ตุ๊ลุงวันเขาเนี่ย ปี้หนานเพชรเขานี่นะ เปิ้นก็จะมีงาน ซึ่งเป๋นวัดบ้านเกิดของอาจ๋ารย์พระครูอภิวัฒนวิกรม ตุ๊ลุงก็จะไปนอน แล้วก็อันได้ยินว่าเปิ้นจะไปกั๋นจัดหลายเนี่ย ก็ปากั๋นไปเนาะ ศรัทธาเนาะ ไปปะกั๋นปู๊นเนาะนะ ตี้วัดดอนจันทน์เนาะ หรือว่าป่าจันทน์นี่นะ วันนั้นเปิ้นก็มากั๋นจะหลายอะ ตี้วัดปากตางเจริญ วันตี้ 26 นะโยมเน่อ ปากั๋นไป ไปโฮมยกยอดฉัตรเจดีย์ชเวดากอง วันตี้ 10 ธันวานี่ก็เปิ้นจะถวายตานโฮงเฮียนบ้านผาหมอนเน่อ บ้านผาหมอนนะ โอ้ ตุ๊ลุงก็ได้ไปมาละ บ้านผาหมอนเนี่ย แต่ตุ๊เจ้าเปิ้นเป๋นปริญญาธรรมเก้าประโยคก่อน วันตี้ 10 ธันวาเน่อ ตี้โฮงเฮียนบ้านผาหมอนเปิ้นจะตานโฮงเฮียน วันตี้ 11 ธันวาก็งานสวดอิติปิโส 108 จบเน่อ แล้วก็ตี้วัดปากตางเจริญนะ ก็ไปกิ๋นไปตาน นี่งานบุญใหญ่เน่อ ศรัทธา ปาลำหยังต่างๆ เปิ้นคงไว้ เปิ้นจะเอาต่องานเนี่ย ปาลำผามตองนะ เปิ้นก็จะเอาอันต่อเนี่ย ต่องานเนี่ย เปิ้นเตรียมหื้อหยังสักอย่างแหละนะ วันนั้นก็คนหลาย ฝนตกนี่ ขนาดฝนตกคนจัดหนักนะ แล้ววันตี้ 11 ธันวานี่ก็มาแถม ลุนี้ไปก็ไปไก๋อ่ะ ศรัทธา 11 ธันวาก็เดือนหน้านี่แหละ วันเวลานี่มันโวยนะ แหมมื้อก็จะได้ฉลองปี๋ใหม่แถมแล้ว โมน ฉลองความแก่แถมปี๋ เนาะ อ้าว วันตี้ 11 เน่อ ตี้วัดปากตางเจริญเนาะ มีหลายขั้นตอน มีทำบุญทักษิณา มีทำบุญสืบชะตา มีทำบุญสวดมนต์นะ ใผจะไปเปิดโฮงตานกาเนาะ ใผจะไปฮับสังกาก็ติดต่อได้นะ โฮงตานก็นักก็หลายตวย แล้วก็วันตี้ 19 ธันวาเน่อ เปิ้นจะถวายตานพระธาตุเจดีย์ตี้วัดต่อเฮือเน่อ ต่อเฮือตี้แม่แจ่มเน่อ ตี้วัดแม่แจ่มปู้นนะ วัดต่อเฮือ ก็วันตี้ 19 ธันวาเน่อ ศรัทธาเน่อ นี่ก็สายบุญเฮานะ ตางปี้น้องแม่แจ่มเน่อ ศรัทธา ไปกิ๋นไปตานตวยกั๋น เปิ้นจะถวายตานพระธาตุเจดีย์นะ สมโภช วันตี้ 29 ธันวานะ ก็อันนี้เปิ้นจะยกยอดฉัตรตี้วัดม่อนห้วยแก้วเน่อ แล้วก็เปิ้นจะโลดข้อกำตวย สวดมนต์ข้ามปี๋ตวย ดู สวดมนต์ข้ามปี๋ตวย คืนสีขาวเฮาเน่อ ไปข่อนกั๋น ไปรวมตั๋วกั๋นนะ ไปซ่าข้าวกำตอนเจ๊า ไปฟังเตสน์ฟังธรรมกั๋นตอนค่ำ ตอนกลางค่ำกลางคืน แล้ววันตี้ 29 งานซ้อนงานสองงานกั๋นเน่อ งานบุญใหญ่สองงานข้าวกำตวย แล้วก็งานยกยอดฉัตรพระธาตุเจดีย์ตวย โดยตระกูลกิ่วแก้ว แม่จันทร์ฟอง คุณเชิดพงษ์ คุณนงลักษณ์ กิ่วแก้วเขานี่นะ เปิ้นจะไปเป๋นเจ้าภาพใหญ่ตวยเนาะ อ้าว แล้วก็วันตี้ 14 เถิง 20 งานข้าวกำเน่อ ธันวานี่นะ 14 เถิง 20 ข้าวกำตี้วัดโพธิมงคล บ้านน้ำเพอพระนะ ก็ตำบลบ้านโฮ่ง อำเภอบ้านโฮ่ง โดยท่านพระครูโพธิภัทราวุฒินะ เปิ้นก็จะมีงานข้าวกำเน่อ อันนี้แม่สายทองเปิ้นฝากประกาศมาเนาะ นะ ก็หลังวันแน่นอนนะเนาะ แน่นอนเนาะ น้ำเพอพระวันนั้นเปิ้นก็ตอดกฐิน โอ้ ได้นักหลายเน่อ ตังพลเอกบัณฑิตเปิ้นมา แล้วก็หลายๆ สายตวย งานต่อไป ศรัทธาญาติโยมตังหลายนะ งานต่อไปก็ขอเจิญโฮมทำบุญยกยอดฉัตรพระธาตุเจดีย์เหมือนกั๋น โอ้ ปี๋นี้เจดีย์หนักเน่อ ตี้วัดสันเหมิงเน่อ ในวันตี้ 27 ธันวาเน่อ ศรัทธาเน่อ โอ้ พระอาจ๋ารย์เอาหลักตี้ไหนเปิ้นก็ไป เฮาก็ฟังน้ำฟังธรรมเปิ้นก็โมนตวย เปิ้นก็มีเจตนาดี ฝนตกฟ้าฮ้องเปิ้นก็มา เมยเปิ้นยังมา ศรัทธา เปิ้นมีความเสียสละ อันนี้จิตอาสา จิตสาธารณะแถมต้านนึ่งเน่อ ขนาดเปิ้นก็ตังพิการตังสายต๋า เปิ้นมีความมุ่งมั่นนะ เฮาก็ฟังเปิ้นก็เป๋นตี้ติดอกติดใจ๋อุทราเนาะ เต่าน้อยอ่องคำ เปิ้นมาทุกวันจันทร์เน่อ วันจันทร์ก็เวลา 2 ทุ่มจ๋นเถิง 4 ทุ่มอะ ว่าคนเดียวโลดนะ ศรัทธา มีก๋านพักครึ่ง อันนี้ก็เป๋นเมตตาบารมีธรรมของอาจ๋ารย์ พระอาจ๋ารย์เอารัก ปัญโญนันท์ หรือว่าพระอาจ๋ารย์เอาหลัก ตี้วัดสันเหมิงเน่อ เปิ้นจะยกยอดฉัตรวันตี้ 27 ธันวานะ เดือนหน้านี้งานหนักเน่อ ศรัทธาเน่อ ใผจะไปฮับสัง ใผจะไปเปิดโฮงตานก็ติดต่อตี้พระอาจ๋ารย์เอาหลักเน่อ หรือว่าต้านพระครูนันทบุญญาเขต ตุ๊ปี๋บุญเติม เจ้าอาวาสเปิ้นนะ เอางานต่อไป ศรัทธาญาติโยมตังหลายเอ๋ย ก็วันตี้ 5 เถิงวันตี้ 11 เปิ้นจะมีงานตัดหวายลูกนิมิตผูกพัทธสีมา ตอดผ้าป่า และอุปสมบทตุ๊เจ้า มีโฮงตานตวยตี้วัดล่องช้างพญาวัน ตำบลตาดตุ่ม อำเภอป่าซางเน่อ พระครูสังฆรักษ์ เต ติณณภพ เขมาภิรัตโต ตุ๊ปี้เก่ง เก่งสมจื้อ อันนี้ก็มีความสามารถหลายอย่าง เพราะว่าด้านประชาสัมพันธ์ แป๋งดอกแป๋งโบหยังได้หมดอะ ศรัทธา และมีออกแบบออกแปนหยังเข้าขึ้นสู่ลุงหาครูบาอาจ๋ารย์นะ ก็เปิ้นจะมีงาน เปิ้นก็ขอปู๋จา ขอนิมนต์ตุ๊ลุงไปจ้วยงาน ก็ถ้าได้ไปจ้วยอยู่นะ ไปเต้าตี้ไปได้ เพราะว่าตุ๊ลุงก็มีความเคารพนับถือต้านนะ เปิ้นก็บ่ลืมตุ๊ลุง เปิ้นมีก๋านมีงานก็ปะกั๋นอยู่อั้นกับตุ๊ปี้เก่งนะ ก็จะไปอยู่เน่อตุ๊ปี้เก่ง ก็วันตี้ 5 เถิง 11 เน่อ แม่หลวงลา อยู่หั้นนะยะ แม่หลวงลา ไอ้อาจก็อาจสองแถวอะ อาจรถบ้านห้องลี้ ก็วันตี้ 5 เถิง 11 เน่อ ตี้วัดร่องช้างพญาวัน ตำบลตาตุ่มเนาะ แล้วก็งานต่อไป ศรัทธาญาติโยมตังหลาย ทุกๆ ของวันตี้ 23 นี่เปิ้นก็จะมีงานเน่อ ตี้วัดศาลา ตำบลน้ำแพร่ โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน เจ้าอาวาส พร้อมด้วยคณะศรัทธาวัดศาลา ตำบลน้ำแพร่ทุกครัวเรือน เปิ้นจะทำบุญอุทิศถวายทักษิณาหื้อกับครูบาเจ้าอินตากตปุญโญ พิพิธปุญญาภิรัตน์เน่อ โอ้ วันนั้นหลวงป้อก็มาตานโค กุ่มไปจะหลายเน่อ ไขเอามา โอ้ อันโคกิ๋นโคตานเปิ้น เปิ้นตานนักตานหลาย หลวงป้อเปิ้น อันไปหลายตี้ตุ๊ลุงนะ ไปหาแอ่วหาลูกหาหลานตวย โดยลวดมาหาตุ๊ลุงนี่ ปะโธ่ เอาโคมาตาน วันตี้ 23 นี่ก็ไปฟังเตสน์ 23 อันพฤศจิกานี่นะ พระปริญญาทิตตธัมโม เปิ้นจะเตสน์มหาราชปางเมืองปู่พร่ำต้องแตกต๋ายเน่อ นะ เจ้าอาวาสวัดหางดง แล้วก็เจ้าภาพก็แม่นางผาคำศรีมูลนะ 23 ธันวาเดือนหน้านี้ก็องค์เตสน์ท่านพระคุณเจ้าวัดสันทรายนะ วัดสันทราย โดยมีศรัทธามีนางจัน แม่จันสม แสนสุขเนาะ แล้วก็ปี๋หน้าปู๊นแหม 23 มกรา ดูเปิ้นมีต่อเนื่องขนาดนั้น ขนาดกฐินเปิ้นมีไป 66 ปู๊นแล้วนะ เปิ้นมาจองกั๋นนะ ศรัทธา โอ้ บารมีแก่กล้า 66 ปู๊นแล้วดู ก็มาเหลือจากนั้นก็เอามาตะปี้พอลอ ครูบา วันตี้ 23 มกรานี่ก็พระครูบาดิกาสิริพงษ์ สุมังคลญาโณ นะ วัดเทพประสิทธิ์ต้นเฮิดเน่อ สลีต้นเฮิดอะเนาะ เจ้าภาพก็นายประเวศ ปัญญาแก้ว ดู แล้ว 23 กุมภาปู๊นแหมนี่ องค์เตสน์ได้รับเมตตาจากท่านพระครูอาสวะปรีชา เจ้าคณะตำบลบ้านโป่ง เจ้าอาวาสวัดบ้านโป่งเน่อ อำเภอหางดงเนี่ยนะ แล้วก็ 24 23 แล้วก็เดือนหน้าเดือนในมีติ๊กๆ อะนะ เอาไว้หั้นก่อน มันไก๋อยู่เนาะ อ้าว งานต่อไป ศรัทธาญาติโยมตังหลาย งานต่อไปก็อันนี้งานฝากประกาศมาแถม เดี๋ยวก่อนเน่อ อันนี้เมียกะฮะ โอ้ วันตี้ 8 ก็วันนี้กะ วันพูกนี้กะเนี่ย โอ้ วันพูกนี้ว่ากั๋นหั้งเปิ้นเนาะ ก็จะตานกุฏิหลวงป้อในวัดพระธาตุดอยน้อย ศรัทธาเน่อ ถ้าใผอยู่ใผว่างก็จะมากิ๋นมาตาน จะมาเปิดโฮงตานก็ได้นะ เดี๋ยวนี้มีใผอะนะ หลวงป้อก็ว่า นั่นมันมีโฮงตานก็แม่บ้านเอาขนมเส้นมาสัก 5 กิโลไป 5 กิโลไปปอ เอามาเลี้ยง เอามาเลี้ยงจู๋กั๋นเนี่ยนะ มันมีใผมาก็เอาหมู่เฮาเนี่ย มันยำมันเท่านั้น ก็วันพูกนี้เน่อ ศรัทธาญาติโยมตังหลาย ใผจะมาฮับเป๋นเจ้าภาพก็มาฟัง มาอันนี้กะ มาสืบชะตาหลวงตวยกั๋นเนาะ เมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อเจ้าคณะอำเภอดอยหล่อ หลวงป้อพระครูสุนทรธรรมานุโยค หลวงป้อใหญ่เฮาจะมาเป๋นประธานสงฆ์เน่อ ครูบาอาจ๋ารย์ตังหลายปิ๊งปู๊นก็มี ต้านพระครูสุนทรปัญญารัตน์ เจ้าคณะตำบลหนองโยง วัดป่าหกฟ้าก็มาอีกอะ ครูบาหนองผาขาวก้านั้นก็ตังปู๊นหลายปิ๊งก็มาหลายต๋นอยู่เนาะ แล้วก็วันตี้ 8 พูกนี้นะ ศรัทธามาหางมาดา เอิ้นมาตังปี้น้องห้วยอ่อนเน่อ มากั๋นหลายผ่อเน่อ น้ารองเขาอะ ปาลั่นเขามาเน่อ หื้อตุ๊น้าได้หันหน้าหันต๋าเนาะ หลวงป้อว่านะ ตุ๊น้าได้หันหน้าหันต๋าก็มาหันหน้าหันต๋าก็ดีใจ๋ละ เอ้ยโด เปิ้นว่านะ ต่อไปเนาะ งาน 4 ถึง 8 พฤศจิกา งานประชุมเพลิงศพของต้านพระบดิกาอุดรเน่อ ทีแรกตุ๊ลุงก็ว่าจะไปอะนะ มันงานสุบงานแตดงานกั๋นเด้ ก็เลยฮอมตานไปเนาะ ฮอมตานต้านพระครูไปละ แล้วก็วันตี้ 26 ชเวดากอง อันนี้แล้วไป แล้วไป 78 เน่อ 78 ก็พฤศจิกานะ พูกฮือนี่นะ ก็มีวัดโขงขาวเน่อ วัดหลวงป้อใหญ่เฮา วัดพระธาตุโขงขาว เปิ้นตั้งธรรมหลวงเนาะ คณะสงฆ์ตำบลสองแควนะ เปิ้นตั้งธรรมหลวงตี้วัดโขงขาวเน่อ ไปฟังเตสน์ฟังธรรมกั๋นเน่อ หลวงโอนเน่อ ตี้วัดโขงขาวนะ ไปฟังพระอาจ๋ารย์ออลักษณ์ เปิ้นจะเตสน์ธรรมมหาจาตุ เตสน์ธรรมจูจก ประมาณเต็งป๋ายเนี่ยนะ วันตี้ 8 พูกนะ ไปฟังกั๋น 1 เถิง 7 ก็เข้ากรรมตี้วัดบ้านหวาย มกรา 46 ปู้นกั๋นเน่อ นี่นะ ปี๋หน้าปู้นว่า 1 เถิง 6 มกรา ตี้วัดบ้านหวายนะ 1 เถิง 6 ธันวาเหรอ อันนั้น 1 เถิง 7 เน่อ 1 เถิง 7 มกรานะ ตี้วัดบ้านหวาย ตุ๊ปี้ลินเปิ้นฝากประกาศมาเนาะ นรินทร์ สุจินโน เจ้าอาวาสวัดบ้านหวาย ฝากประกาศมา บ้านของอาจ๋ารย์นันแดงเขาเนาะ อาจ๋ารย์ไฉน นันติ ป้อครูเก่าตุ๊ลุงเนาะ 1 เถิง 6 ธันวา 63 นี่นะ 1 เถิง 6 เดือนหน้านี่กะ อันนี้เข้ากรรมเน่อ โสสานกรรมตี้สิริมังคลาจารย์ป่าแหว เข้ากรรมป่าแหวเน่อ ไปสร้างข้าวตอนเจ๊า กิ๋นข้าวงายแล้วตานธรรมก้อมธรรมยอย คืนมาก็ฟังเตสน์ฟังธรรมนะ ตี้วัด ตี้อันสุสานบ้านเก่า บ้านป่าจ๊า บ้านป่าจ๊านะ ตี้บ้านสิริมังคลาจารย์เน่อ บ้านป่าจ๊าเนาะ เปิ้นจะแป๋งหนตางเข้าในอันศาลาป่าจ๊า เพราะว่ามันเป๋นมุข เปิ้นจะลาดคอนกรีตเข้าไปกั๋นเนาะ 8 พฤศจิกา อันวัดดอยแก้วธรรมเน่อ เปิ้นตั้งธรรมหลวงนะ วัดดอยแก้ว วัดของแม่ทองสายเขานี่กะ ต้านมหาบิณเขานี่ เปิ้นก็จะมีก๋านเตสน์น้ำเตสน์ธรรมเน่อ พูกนะ ศรัทธา ไปฟังเตสน์ฟังธรรมกั๋น ตี้อันวัดดอยแก้ว ตี้จอมตอง ตำบลดอยแก้วเหมือนกั๋นเนาะ อันนี้ก็เป๋นข่าวสารงานบุญ แล้วก็วันตี้ 29 ก็จะบ่ได้ลืมกั๋นเน่อ ก็จะมีงานยกยอดฉัตรตี้วัดม่อนห้วยแก้ว แล้วมีเข้ากรรมตวย อันนี้เปิ้นฝากประกาศมาแถมนะ วันตี้ 29 เน่อ อันนี้วัดจ้างก้ำเน่อ วัดจ้างก้ำ ต้านพระมหาประสิทธิ์ ธรรมาภินันโท เปรียญธรรมแปดประโยค เจ้าวัดวัดจ้างก้ำ ประธาน อบต. ตำบลมะกอก ฝากประกาศมาว่า วันตี้ 29 ธันวานะโยมเน่อ 29 ธันวาเดือนหน้านี่นะ เปิ้นจะมีตั้งน้ำตั้งธรรม เตสน์ธรรมพระเจ้า 10 จาติเนาะ พระเจ้า 10 จาติ แล้ววันตี้ 30 ธันวานี่ก็เตสน์ธรรมมหาจาตุ 13 กัณฑ์นะ ตั้งธรรมหลวงตวยอะ 31 พฤศจิกาก็เปิ้นจะสวดมนต์ข้ามปี๋ตวยนะ ต้อนฮับปี๋เก่า ส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ และวันตี้ 1 นี่ก็มกราปี๋หน้า วันตี้ 1 นี่ก็มันกับเกี่ยวกั๋นเนาะ สืบจะต๋าหลวง ทอดผ้าป่าไถ่จีวิตโคเก้าโตนะ ตี้วัดบ้านจ้างก้ำเน่อ วัดจ้างก้ำ ตำบลมะกอก อำเภอป่าซางนะ ใผจะไปฮับเป๋นเจ้าภาพกัณฑ์เตสน์ กัณฑ์เตสน์วันตี้ 29 นั้นก็พระธรรมพระเจ้า 10 จาติ กัณฑ์ละ 1,000 บาท แล้วก็วันตี้ 30 ตั้งธรรมหลวงนั้นกัณฑ์ละ 2,500 บาทเน่อ ไปแจ้งความจำนงเป๋นเจ้าภาพกั๋นได้ งานนี้มีก๋านถ่ายทอดจากวัดฝายหินตวยเน่อ ทั้งภาพทั้งเสียง อย่างปี๋แล้วอะเนาะ ใผจะไปติดต่อสอบถาม ไปติดต่อได้ตี้เบอร์โทรศัพท์ 0861875325 0861875325 ต้านพระมหาประสิทธิ์ ธรรมาภินันโท เจ้าอาวาสเนาะ เอาแล้ว ศรัทธาญาติโยมตังหลาย ล่วงเลยเวลามา ตุ๊ลุงจะได้เปิดสายก่อนเน่อ ศรัทธาเน่อ เปิดสายก่อน ก็เดี๋ยวตุ๊ลุงก็จะได้ โอ้ วันนี้ปี้น้องระยองเปิ้นมานอนในรถตู้นะ เปิ้นจะมาตานกุฏิตวยหลวงพ่อนี่กะ แต่ว่าตอนเจ๊านี่เปิ้นก็จะไปแอ่วดอยอินทนนท์ก่อนนะ วันนี้วันห้างวันดาเนาะ แล้วบึดก็นอนแถมคืนนึ่ง ผู้เปิ้นก็จะตานตวยกั๋น โอ้ แถมบึดก่อนเต๊อะ จะจ่อผักปังเล้งก่อนเนาะ จ่อผักปังเล้ง เล้งปี้น้องระยอง เจริญปอน เจ้า ไหว้สาเจ้า ยายน้อย เจ้า ก็อันก่อนก็มันหลายคนละเนาะ เป๋นบรรยากาศเจ้านะเจ้า วันนี้แต่ว่าเฮาจี๋นะเจ้า สั้นๆ แค่ยาวนะเจ้าเนาะ สมัยแต่ก่อนนี่เปิ้นธรรมตั๋วไทยนี่เปิ้นจะมีตั๋วเมืองเนาะ ทีนี้ตั๋วเมืองเนี่ย ตั๋ว เมืองกับตั๋วไทยนี่มันสระเหมือนกั๋น อย่างสมมุติว่าก็ดีเนาะ กอไก่ สระอี ไม้อี แล้วก็เอาดอเด็กไว้ลุ่ม มันอ่านว่าก็ดีเนาะ เณรน้อยมันขึ้นเต้นธรรมาสน์ มันก็ว่าธรรมว่าไปว่าไป อันว่าโลกนี้ก็ขีด โลกหน้าก็ขีด ทีนี้ตุ๊เจ้าตี้เปิ้นฟังตังลุ่มก็ว่า เณร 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 ยังเกิด กะเดี่ยวเฮาอัน คันถ้าว่าโลกอันหน้าก็ขีด โลกนี้ก็ขีด เฮาก็มาอยู่ในกั๋นเนี่ย เปิ้นว่าอี้เนาะ เพราะว่าถ้าว่าตั๋วเมืองนี่นะ มันสระเหมือนอย่างตั๋วไทย ไทย ไทยก็อ่านได้นะเจ้าเนาะ อย่างลุงเลินเปิ้น เปิ้นน้อยเนาะ เปิ้นก็ตั๋วเมืองเปิ้นได้ เพราะอันเปิ้นสอนเฮา เฮาก็ฮู้มากุ๊กกุ๊กมะมะนะเจ้า ภาษายองกำว่ากุ๊กกุ๊กมะมะนะเจ้า ภาษาไทยแปลว่า ได้บ้างไม่ได้บ้างนะเจ้าเนาะ เจ้า ไหว้สาเจ้า กุ๊กกุ๊กมะมะนี่มันตึงหังตุ๊ลุงแล้วเนาะ มันตึงอันนา อันนา นะ เตทำ ไหว้สา น้องเบล หลวงพ่อดี น้องเบล มาละ ฟังอยู่เน่อ อ๋อ เดี๋ยว เดี๋ยวยายพรก็ขึ้นมาด้วยเน่อ ยายพรน่ะ เออ ยายพรนะ เออ วันนี้ เออ หลวงพ่อดี ดีกา ขอบคุณน้องเบลเน่อ เจริญปอน ติดแล้ว เจริญปอน เจ้า เจ้า เออ ตุ๊ลุง วันนี้ รรต อ่ะ แม่บัวพัดอ่ะ แม่บุญยง เออ แม่บุญยง สุมาตย์ แม่บุญยง โอ้ ได้ โห ได้เป๋นเดือนก็กล้ามาวันนี้วันเดียว หลับดีหลับดักไว้ เออ หลับดีแหละ ตุ๊ลุงกับแม่ทองสาย โอ้ โทรมา ได้ยินตุ๊ลุงอู้อย่างสักอย่างอ่ะ เนอะ เปิ้นนาน หลับดีแต่ก็ดี หลับดีกับดี เออ ได้ยินตุ๊ลุงว่าวันนี้ รรต อ่ะ เออ เอ๊ะ หลับลืมตื่น แม่บุญยง กันทวงศ์ สันทรายหลวง เออ นะ เจ้า บ้านหยังก่อแม่ ฮะ บ้านหยังก่อ หยังก่อ บ้านหยังก่อ แม่บ้าน สันทรายหนองจ๊อม อ๋อ แต่สันทรายหนองจ๊อม สันทรายหนองจ๊อม กันทวงศ์ อัน เจ้า สันทราย ขอบคุณแม่เน่อ หนองจ๊อม หลับได้หลับดี ดูตื่น เออ ก็ตันแม่น้อย แม่น้อยออกพอดี จับพอดีอ่ะ เจ้า หลับได้นี่เป๋นดีอ่ะ ท่านหลับได้นะ อันนอนบ่หลับนี่ก็ คืนว่าตุ๊ลุงขึ้นนอนบ่ใค่หลับอ่ะ ก็มาหยิบหลับไปหน่อย ก็ฝันหันเปิ้นไล่ติดว่า ปู๊ด ไปแมบไหนก็ได้อะ เจริญปอน ครับ ไหว้สาธุ เอ้า มาแล้ว ป้อน้อยบุญศรี เออ ป้อน้อยฟังเจ้าละ เปลี่ยนจื้อใหม่แล้วครับ เลยเนี่ย ฮะ เปลี่ยนจื้อใหม่เป๋นตุ๊ลุงดี อ๋อ ป้อน้อยบุญปัน ป้อน้อยบุญปัน ได้สมา ป้อน้อยบุญปัน เออ นั่นก็ดีกาเนี่ย ดีกา ดีกา ป้อน้อยบุญปัน อยู่รู้ก็ดีกา ดีแต๊ๆ ลำไยเปิ้นกูดก็ว่าดีกานี่ เออ ตุ๊ป้อครับ ปู่จานเนี่ยมันเสียงอันเดียวกั๋น เอาตุ๊ป้อเท่าๆ ให้หน่อยกะ เออ แต่มันเสียงเดียวคีย์เดียวกั๋นนะ ตุ๊ป้อท่า แล้วเอาป้อจานป้อนันพรหมเนาะ เออ สันทรายของน้อย สาธุ โอ้ เอ้ยกะ มันโมนดีนะ เฮาเซี่ยวกั๋นไปน่ะ เซี่ยวตังดีเนาะ เจริญปอน ไหว้สาเจ้า เด็กหญิงอ้วน มาแล้ว มาแล้ว เด็กหญิงอ้วนมาแล้ว เออ วันนี้ไปฟังธรรมเนาะ เจ้า อันนี้ ยายอ้วน กิติลังกา สันขวาง วันนี้ใครไปเอาแห่เอาสัตว์ต่อ เออ แม่กะมีเนี่ย มีเนี่ย เปิ้นจะมาแห่เอาสัตว์กะ เอาตังค์มานี่แหละ เจ้า เจ้า ถ้าได้ปอยก็อย่าไป ถ้ามันได้ไปจะฝากไปตามลูกลุง โอ้ หลวงพ่อนะ ดีกะ ดีกะ เจ้า เออ เปิ้นว่าสัตว์นี่เป๋นอันของ อันวัดตุปีเนาะ ตุปีเลยเขา เจ้า เจ้า เออ นะ อันนั้นมาไว้นี่เนาะ โอ้ 9 โมงเนาะ เพราะว่าจะไป 9 โมงแล้วก็เรียกก่อน ส่งพ่อรถไปก่อน เอารถมาหลายๆ กะ ไปอยู่ เอารถมาหลายๆ มาแห่กั๋นไป เจ้า โอ้ ขอบคุณลุงอ้วนเน่อ เจ้า ไหว้สาเจ้า โอ้ ปี้น้องวัดวาอารามใดก็ต๋ามเน่อ ครูบาอาจ๋ารย์ใค่ได้สัตว์เนี่ย มาสั่งตรงเอาตี้หลวงพ่อได้ถูกตวย เดี๋ยวนี้ก็เปิ้นก็มีอันลูกศิษย์ลูกหาไปแป๋งเป๋นสัตว์เจดีย์ก็ดี หลังวิหารก็ดี มาสั่งจองได้เน่อ ผลิตตี้แหล่งผลิตแต๊ๆ เจริญปอน กราบนมัสการเจ้าตุ๊ลุง โยมพิสมัย เจ้า ดอนตัน ได้ฟังเสียงแฮงๆ เจ้าตุ๊ลุง อ๋อ ดีอะ ฝากไป ฮะ กิ๋นยาก่ะ กิ๋นน้ำอุ่นเน่อ กิ๋นน้ำอุ่น ว่าไว้เข้าใจ๋ผิดกั๋นหน้อยนึ่ง มันเป๋นอะไหร มันจะฮ้อนไห้อยู่เนาะ เปิ้นก็เถิงจะกำเนี่ยเนาะ แต่เปิ้นก็ดีนะกะ เจ้า จะได้ก็จะไปเข้าใจ๋ผิดเน่อเจ้าเนาะ เอาบ่ได้ อันนั้นบ่ได้เข้าใจ๋ว่าเปิ้นว่าน้องมา เปิ้นก็จะว่าใผเนาะ อันโยมพิสมัยก็จะว่าใผก็ดีละ มันจะมีหยังนะ มัน ถ้ามันบ่ได้อู้นี่มันบ่แล้วใจ๋ เออ ดีกะ เจ้า อู้แล้วก็ดีอะ มีอะไหรเข้าใจ๋ดีกั๋นนะ เข้าใจ๋ นี่ก็ เฮาบ่ได้ เฮาบ่ได้เข้าใจ๋ผิดเปิ้นเนาะ แต่บุตรก็ฟังรายการธรรมะคลายเครียดเน่อ 3 ทุ่มเถิงเที่ยงคืน แม่อาลีเข้ารายการเน่อ บ่อันแม่บุญกาดก้อม กก บุตรเนี่ยขออธิบายเรื่องงานลาบหน่อยครับเนาะ ลาบจิ๊น ซาจิ๊นเนี่ย มันใส่หยังพ่อง เอ้า พี่พรก็เก่งนะเจ้า เออ พี่พรนะ พี่พรป่าเส้านะ เน็ตกา พี่พรทำกับข้าวก็เก่ง เจิญตุ๊ลุงพ่องลอ ตุ๊ลุงแบบว่าอู้เรื่องจอผักปังก้าม เต้าน้ำพริกถั่วดิน จอใบพริก เออ เขากิ๋นเก่าลูก เก่งกว่าเก่า แม่หยังก็แม่บุญพิน ถ้าฟังอยู่ก็โทรเข้าไปนะเจ้า อ้าว แม่ ขอบคุณ เนาะ ใผรายการก็โทรเข้าไปก็แล้วกั๋น นะ ฟังแล้วโทรเข้าไป ไปเลยเนาะ สาธุเน่อ โยมพิสมัย ขอบคุณเจ้า โยมพิสมัยดอนตัน เจ้าของรายการธรรมะคลายเครียด ท่านอาจารย์สำมัครเขาก็ดี ท่านอาจารย์ธวัฒน์เนาะ เจ็ดยอด เจริญปอน ฮัลโหล เจ้าตุ๊ลุง อ๋อ อันนี้ อันแม่พินนะ แม่พินเจ้า แม่พินป่าแดด เออ ฟังอยู่นะเจ้า ป่าแดดร่วมใจ เออ เจ้า อ๋อ ชัดเจนดีเจ้า ชัดเจนดีเนาะ ขอบคุณหลายๆ เน่อ สาธุ ก็อันตี้ตุ๊ลุงได้อยู่ปื้นโฮงนะ ปี้ว่ามันแล้วเด้อวะ นะ ศาลาว่ามันแล้วเด้อ ตุ๊ลุงป่อยกิ๋นแล้วตันแล้วก็ว่ากั๋นหาตุ๊ลุงอะ ตุ๊ลุงจะได้ตั้งธรรมนำกำ ปออัน ถ้าขึ้นห้องใหม่นะ ตุ๊ลุงจะใส่กั๋น 1,000 นะ แต่ตุ๊ลุงจะว่าคนเดียวนะ เอามันยำมัน ศาลากาลิวิจสูตรเนาะ เจริญปอน ยกมือ 10 นิ้วไหว้สา โอ้ มาแล้ว ปี้อ้ายเฮา ลื่อหลง ลื่อหลง หายหน้าหายต๋าไปเมินนี่ เออ ก็ฟังตลอด แต่ว่าตุ๊ ได้ยินตุ๊ปี้โต้งก็ฟังอยู่กะ นั่นกะ เออ เออ ละใคร่หูอยู่ ฟังอยู่กะ นั่นกะ ฟังตั้งแต่เพลงแรกถึงเพลงสุดท้าย เออ เฮ็ดได้ดอก เพลงใหม่นะ เพลงบ่าเก่านะ แต่ว่าเอามาเปิดใหม่ ของแม่น้อย ของแม่น้อย เจ้านี่มันเป๋นเวอร์ชันใหม่ไปนักเลยเนาะ แม่นละ มันเป๋นดนตรีใหม่อะ มันจะต้นตำรับนะ มันเป๋นใส่ดนตรี มันจะต้นฉบับ ถ้าต้นฉบับแต๊ๆ นี่ม่วนนะ ม่วนกะ ฟังแต่เจ้ามันเป๋น แต่นี่ มันเป๋นเว้ย มันเป๋นดนตรีใหม่ มันเป๋นเวอร์ชันใหม่ มันเป๋นเนี่ย อ๋อ แต่คนเก่านั่นนะ ฮ้องนั้นเนาะ แต่มันดนตรี ใส่ดนตรีใหม่มันได้ มันใส่ดนตรีใหม่บ่ได้ อันนี้เจ้าบ่ได้ยินเพลงไง ก็ว่ามีอะเพลงอัน เพลงหยัง ไหน ว่าบ่ลืมกับลืมบ่ลุ่งนะ มีอะ เออ มีกะ เอาในยูทูบอะ เดี๋ยวจดไว้ก่อน เรียนจุ๊บปิ๊บเคยเปิดแล้วก็ เออ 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 อ๋อ วันนั้น วันนั้นหนาเปิดหน่อยเนอะ ฮะ เออ วันเพลงหยังก่อ เพลงไหนว่าจะลืม ลืมบ่ลุ่งอะ กับวันไหนว่าบ่ลืมนะ โมเนี่ยเพลงแก่กั๋นนะ เออ เออ นั่นแหละ สอบผ่องกั๋นเนาะ รับดีของกับตุ๊ปี เดี๋ยวนี้มันหนาวมันจะร้อน เออ มันสิหนาวสลอดแล้วนะ ฝนไทยย่างแล้วจ้ะ แต่ว่าหอยมาหน่อย เออ มีอยู่อะ มีครับ มี อ๋อ ผมว่าฮ้อน มันหนักชิดช็อต ชิดช็อต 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 เออ เดียวเนาะ ว่าแดดฮ้อนแต๊ๆ น้องเบลจนได้เปิดแอร์ว่ะ ตุ๊ลุงก็เปิดมันก็ได้แอร์เกียร์ ผมว่าสูดอะไร แอร์ เปิดกับพัดลมน่ะเนาะ อ๋อ ดีก่ะ เจ้า เปิดแอร์มันรู้เป๋นหวัดอะทุกปี เออ อันนี้สอบดู สอบแอร์มันเย็น เย็นหลับไปไวๆ เหรอ เออ อัน อย่างก็เรื่องอัน ฮะ 35 0 ลาเสียเจ้า ทุกปีว่าอยู่อู่ยังก็ เออ หื้อแม่บุญกาดกอม อู่เรื่องลาบพ่อง เอ้ย เออ สูตรหยังพ่องเนี่ย โอ้ ดีเนี่ย เออ วันนั้น เออ ได้ยินแล้ว เออ ขอบคุณเนอะ ไปของมาเนาะ เออ เขา ไอ้ลือหลวงเฮา ลือหลวงเฮานี่มาเมื่อเนาะ ก่ำลังมาวันนี้ก็ดีแหละ ฟังตลอด เจริญปอน นมัสการครับผม ป้อบุญศรีญาณะ ครับ ผู้เป็นแม่อายมาแล้วเนอะ ตั๋วแทนแม่อายมาแล้วเนอะ มาแล้วครับ มาแล้วครับ อำเภอแม่อายมาละ เออ ฟัง บ้านทองทอนพัฒนาเนอะครับ ตั๋วแทน ตั๋วแทน มาแล้ว ฟังอยู่ตลอด แม่อาย โอ้ ชัดเจนดีอยู่เนอะ 100.25 นี่นะ อ๋อ ดีก่ะ อัน ฟังชัดเจนดีเนาะ ครับผม ฟังชัดเจนดีอะ วันนี้ โอ้ วันนี้ไปตางใดก่ะ แน่นหนาขนาดตะ เออ ได้ก่ะ ก็อาก๋าน โอ้ แน่นหนา แท้ โอ้ โทรทุกโทรเนี่ย มาเจนเลยครับ เออ แม่นอะ เพราะว่าตุ๊ลุงเนี่ย แบบว่าใจ๊เฮาหื้อมามีส่วนรวมอะ จัดตวยกั๋นเนี่ยก่ะ แม่น แม่น เนาะ แม่น ส่วนรวมคือจัดตวยกั๋น โอ้ คือเป๋นบรรยากาศ สถานะหลายแต๊ อย่างเงี้ย ป้อบุญศรีอู่หันเนี่ย มันโพสต์พระไปดู อยากเบิ่งเปิ้นว่ากั๋นเนอะ เออ โพสต์ละปูนเจียงใหม่ไปหมดอะ ป้อบุญศรีอู่ตี้หันนี่นะ ครับผม ครับ จะได้ไหว้สาครับ เป๋นก๋ำลังใจ๋นะครับผม ขอบคุณเนอะ สา ครับ อันนี้ป้อบุญศรีญาณะเนอะ ตั๋วแทนปี้น้องแม่อาย อ้าว ต่อไปไปแม่อายฝางแล้ว ต๋อนนี้ตางใดเนี่ย เจริญปอน โพสต์มาตางใด กราบไหว้สาธุ แม่บุญพิน ในเมืองเจียงใหม่เนาะ แม่บุญพิน ฟังตั้งแต่เจ๊าแล้วเนอะตุ๊ลุง ดี ตั้งแต่ตุ๊ลุงเปิดเพลงอะ เปิดเพลงเจ๊าลูก โอ้ โอ้ ก็มีแม่ทองสายกั๋นเนาะ แกก็เปิ้นโทรมาปลุกได้นี่ ได้ไหว้พระตุ๊ลุงสักกำเนาะ หลับเนี่ย เออ นั่นนี่เนี่ย มันจะวางกั๋นนะ ว่าเปิ้นว่าตั๋วกั๋นเวลาหลับลืมตื่นนะ น้อง น้องพิสมัย เฮ้อ เดี๋ยวแม่บุญพินโทรไปรายก๋านนี่ เออ โทรไปว่าแต่เปิ้นก๋ำลังใจ๋อี้เนาะ เออ อ่ะก่ะ เออ โอ้ แฟนพันธุ์แท้เปิ้นเอาเหียตี้ดีแต๊ๆ ลุง เออ เปิ้นโทรรายก๋านน้องพิษนะ น้องใหม่นะ ขอโทษ อ๋อ แฟนพันธุ์แท้อะ แฟนพันธุ์แท้ข้างบ้านแม่ทิมอะ อ๋อ อันนี้ ตี้รายก๋านตุ๊ลุงเนี่ยหมาน แฟนพันธุ์แท้โทรมาบอกเนาะ มีใผโทรมา แฟนพันธุ์แท้มีโทรมาเนาะ โทรมาก็ได้นะ ก็บ่เป๋นหยัง โทรมา ขอบคุณแม่บุญพินหลายๆ เด้อ เออ ลงไปละ 089-955-6506 ขอบคุณครูยาด้วยเน้อ แม่ครูนะ กศน. แล้วก็เมตตาบารมีธรรมอาจารย์ท่านเจ้าอธิการวิชาสุจินโน เจ้าคณะตำบลโมงน้อย เจ้าอาวาสวัดป่าตาดนะ ไหว้สาบารมีธรรมอาจารย์นะครับเน้อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่เพ็ญว่าไปเลย แม่เพ็ญ เฮ้อ ดักไปหน่อย เอ้ย ชัดเจน อ๋อ ชัดเจนดีเนาะ ฮะ เออ แม่เพ็ญ โอ้ หลุดไปแล้ว เข้ามาใหม่ เข้ามาใหม่ สายนี่มาตี๋เฮา เข้ามาใหม่ นมัสการเจ้า ยายพรก่ะ ยายพร ยายพร เออ ก็ว่าไปลอ ยายพรร้องวัวแดงสันก๋ำแปงเจียงใหม่ เอ้า ว่าเลย เอาสแตนเลสออกเลยเน้อ เอา เออ ก็ไปไห้อยู่น่ะ ว่าหยัง ว่าไปไห้อยู่ ดัง ดังเอ้ย ว่าไป มนุษย์เราเอ้ย แต่งก้อนนี่จัดเน็ตเนี่ย เน็ตอาจารย์นิพนธ์กันเนี่ย วันนี้มีอย่างดีมาบอก ว่ามาเลย เจ้า เจ้า ก็ขอน้อมคารวะบูชา เอ้ย แด่อาจารย์ ปริญญา ผู้ให้การศึกษาและอบรม เริ่มต้นจากวัยประถม ให้วิทยาคมเสมอมา เพิ่มพูนสติปัญญา จิตวิชาศีลธรรมประจำใจ ท่านชี้ทางสว่างสดใส ทั้งระเบียบวินัยประจำตน จิตที่ดีที่ตั้งมั่นฝึกฝน ประพฤติตนแลดีตลอดไป ได้เต๊อะเนาะ จงสังวรสำรวมเอาไว้ ทั้งกายใจของเราให้มั่นคง ตั้งจิตไว้ให้มั่นเที่ยงตรง เพื่อดำรงในพระคุณ ขอผลบุญโปรดจงเกื้อหนุนอาจารย์ผู้มีพระคุณทุกท่านเทอญ จบละ เอา นึกจะต่อ มาต่อเมื่อ ดีวะ เออ ดีกะ อย่าโม้มึง เดี๋ยวจะต่อเดี๋ยว มีหยังแหมกำเอาเต๊อะนะ เอาเน่อ เออ ผู้ก็เอามาโทรตี้ท่านพระครูกะ หวานก้อน เออ อาจารย์เถาะวัดพุ้นน่ะ เออ อย่าโทร ถ้ามีกู้หลายๆ นี่ แม่นอะ แม่นอะ ไปยอม อันตี้หมาเห่านี่ คนไทยเปิ้นนอนลุมเนี่ย เปิ้นลุกมากะ ลุกมาตี้รถตู้เปิ้น บักการ์ตูนเขาไปเห่าเปิ้นเนี่ย เอา ขอบคุณยายพรนะ ยายพรเน่อ กิ๋นข้าวหลายๆ เน่อ มัม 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 สาธุ เจ้า ปี้น้องระยองเปิ้นมานอนนี่ เปิ้นออกมากะ เปิ้นหมาเลยเห่า เจริญปอน ไหว้สาเจ้า อ๋อ แม่สมผัสเนาะ เจ้า แม่ย้อยสันทราย เจ้า ฟังยายพรก็ม่วนดีเนาะ เออ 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 เจ้า มานั้น ก๋ำลังใจ๋นะเจ้า ตุ๊ลุง อ๋อ ขอบคุณหลายๆ เน่อ เจ้า ไหว้สาเจ้า สาธุ แม่ย้อยสันทราย เจริญปอน ไหว้สาครับ สวัสดีตุ๊ลุง อันนี้ ปกน เนาะ ปูคาเหนือ ครับผม ปคน ฟังก็อยู่ เออ ยายพรมาแล้วเหรอเจ้า เออ มาแล้วเหรอ อ่านก้อนกั๋นแล้วเนี่ย ฟังกันยายพรเหรอ ยายพรเนี่ย แล้ว ฮะ เล่าก่อน เล่าก่อนดีกั๋นเนาะ เล่าก่อนจะดีอะ เปิ้นแต่งคนเดียวกว่ายายพรน่ะ อู้ เน็ตเลยอาจารย์นิพนธ์กั๋นน่ะ แต่ผมเพลงน่ะ เออ เนี่ย เปิ้นโฮมเพลงน่ะกะ เพลงไง อันเจ้าของผมฟังหน่อยก่อนนะ ฮะ ขอกั๋นฟังเหรอ เออ เออ ผมเพลงน่ะดีนะ น่า มันจะได้มี จะได้ร่าเริงดี เออ แม่นละ ร่าเริง ร่าเริงเนาะ เออ เจ็บได้โอ้ยอะนะ บ้า ขอบคุณปี้หนานักๆ เน่อ ปคน ครับผม สาธุ สาธุ โอ้ แต่ว่านี่ก็ขอบคุณปี้น้องจังสันก๋ำแปงเน่อ มีหลวงพ่อมานิตเขา แม่น้อยเขา อ่านจื้อไปแล้วเน่อ เปิ้นมาร่วมทำบุญตาน แล้วก็ไปตี้วัดตังหลุม เปิ้นมาหลายวัด เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่สายทองแหละ ติดยากขนาดเลยเจ้า เออ แม่สายทอง ฟังแต่เจ๊าแล้วเจ้า ตัวแทนพี่น้องพิการเนาะ เออ แต่ห้วยกานเนาะ เจ้า โอ้ กำลังใจตุ๊ลุงเน้อ ขอบคุณเน้อ สาธุ เจ้า ไหว้สาเจ้า แม่สายทองนี่เปิ้นก็ฟังเป๋นประจ๋ำนะ ถ้าไปตางพระบาทเปิ้นฮ้องเพลงจันหมดน่ะ เจริญปอน เปิ้นฮ้องเพลงดอกบัวบูชากั๋นเน้อ แม่สายทองเขาเนี่ยเป๋นนักร้องเนาะ แม่จันสี ฮัลโหล แม่จันสีปู้นนะ บ้านกอกนะ ฮ้องเพลงจันหมดเนี่ย เจริญปอน ติดแล้ว ไหว้สาตุ๊ลุง โอ้ ป้อเลี้ยงบุญตันมาแล้ว ติดง่ายเหรอ กำเนี่ยติดง่ายเหรอ ขาดๆ หายๆ ว่า นะ เออนะ เออ อินเทอร์เน็ตมันน่ะกั๋นน่ะ ไอ้นั่น มันผูกจะไปนะท่านนะ โอ้ ขอบคุณหลายๆ เน้อ โอ้ สาธุ สาธุ ยายบ่อั้นหรอก เออ ดีกั๋น ดีกั๋น บ่ได้ไป ข้ามน้ำปิงมาก็เดียวกั๋น ตางดีเนาะ ตางสะดวกสบาย ไฟสว่าง เออ ปู้น ป้อป้อยหล่อปู้น เฮามาจ้วยติ๋มตี๋เน้อ ครูบา ครูบา แม่นๆ ครูบาบุญทา เออ งานมันติดงานเนาะ เออ ตุ๊ปี ทางใดก็ดีไป ตุ๊ลุงสบาย ตุ๊ปีแม็กเขา เออ นั่นก็ โอ้ นับถือน้ำใจ๋กั๋น ตุ๊ปี้แม่ก็เป๋นประธาน อบต. กั๋นเนาะ ในตำบลหั้นนี่มันอยู่ในความดูแลของตุ๊ปี้เออะ ตุ๊ปี้เอเปิ้นตึงโทรมาละ วัดต้นแก้วนะ ป้อบุญตานฟังเจ้าแล้วเนาะ ครับ ฟังเจ้าละ ไหว้สาท่านเน่อ ขอบคุณเน่อ สาธุ สาธุ ใช่ เปิ้นก็ฮู้จักกั๋นดี ปิ๊นเผินกั๋นโด ป้อบุญตันนี่นะ กับป้อครูโอน เข้ามาใหม่เน่อ เข้ามาใหม่ เข้ามาใหม่เจ้า เข้ามาใหม่ ตุ๊ลุงมือเวยไปหน่อยนี่ อ่ะ 089-955-6506 หมดเวลา ตุ๊ลุงยังหลายอยู่เน่อ ก่ำลังได้ 16 สาย ตุ๊ลุงก็อู้ย่อยลำไป อู้นักลำไป แหน่ อันมาหมู่เนี่ย อันเปิ้นออกมาจากศาลาเนาะ ปี้น้องระยองเปิ้นมานอนนี่รถตู้เนาะ อันเดี๋ยวเปิ้นจะไป กิ๋นข้าวงายแล้วเปิ้นจะไปอ่ะดอยอินทนนท์ว่ะนะ ก็เดี๋ยวเจาะผักปังเล่งก่อน เฮ็ดตะแกงผักละ เจาะผักปังโขมเขือนี่เล่งมัน อันนี้เมนูอะไรนะตุ๊ลุง นี่เจาะผักปังนะ เจาะผักปังเล่งคนไทย โอ้ อร่อยดีนี่เนาะ ใส่อะไรบ้าง ก็ใส่แหนมเนี่ยเนาะ ว่าก็โดนไอ้งัวน้ำหือกะ ผักปังนะ โอ้ แล้วยอดตุ๊จะดีเหรอ แล้ววันนั้นไผเอามาหือแนวโท หลายเนาะ เปิ้นเอามาหือกั๋นนี่นะ เจาะผักปัง 089 โอ้ เข้ามาใหม่เน่อ เข้ามาใหม่ เชิญนะ เข้ามาใหม่เน่อ ตุ๊ลุงก็มือเวยไปน่ะ ไปกดตั๋วแดงมันก็หลุดไปกะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อยู่ไหน แม่กัญญาเจ้า เมืองฝาง โอ้ กัญญาเมืองฝาง เจ้า ม่อนปิ่นเจ้า อ๋อ แต่กะม่อนปิ่นน่ะเนาะ ฟัง เจ้า ฟังเจ้า เจ้า มันโทรบ่ติด ก่ำลังคิดอันเดียวเลยเจ้า สายก็ห่างเป๋นกำเหมือนกั๋นเนาะ เจ้านี่ก็บ่ปอน เจ้า เจ้า ยินดีแม่กัญญาเน่อ เจ้า ตังแม่ครู ก็ขอบคุณหลายๆ ตังแม่ครูลาวัลย์เขาเนี่ย แม่ครูเพลินพิศเขาเนี่ย เปิ้นฟังอยู่จ้า ป้อครูไพบูลย์รูปหล่อนี่ก็ฟังตลอดนะ ป้อไลครับ ปรุงชัย เจริญปอน กราบนมัสการท่านอาจารย์ลูกเจ้า โอ้ เทศน์ธรรมครับ หลวงพ่อมานิตมาแล้ว ก็ฟังไหนก็ท่านอาจารย์นิพนธ์ก็บ่ออกอะ น่าจะเจื้อ ฟัง เอ้ย ฟัง รับลูกหลานนะฮะ ยายพรไปแล้วเนาะ แล้วก็ฟังทุกแขกทุกสายไปแล้วเนาะ เดี๋ยวนี้อันสันก๋ำแปงตี้ไปเจอกั๋นตะวานี่เปิ้นตื่น แม่พันธุ์ก็ตื่นแต่เจ๊าละโทร โอ้ มา เปิ้นประสุงไลน์มาแล้ว แม่พันธุ์อะ หยับๆ เงียบๆ กว่าแล้วเนาะ ตุ๊ลุง ถ้าคนตี้เปิ้นอยู่ใก้ทะเลเนาะ มาเอาของทะเลไปเลี้ยงเปิ้น ว่าใค่อยากกิ๋นน้ำพริกอ่อง เจาะผักปังเนี่ย หมู่เนี่ย แม่นเนาะ เจ้า แต่ละน้ำพริกหนุ่มนี่นะ กิ๋นทอดน้ำพริกหนุ่ม น้ำพริกอ่องหมู่เนี่ย ปี้ว่า โอ้ อันนี้ เปิ้นใค่กิ๋นของเมืองเนาะ นั่นแหละก็เอาไปรสชาติของเมืองกับภาคกลางมัน ทั้งภาคกลาง ภาค อันนี้เปิ้นจะหนักกะทิแล้ว ถ้าภาคใต้ก็เผ็ดเนาะตุ๊ลุงเนาะ เผ็ดฮ้อน โอ้ ถ้าไปฉันนั้นตัง ลองไปตังปู๊นอะ เพชรบุรี อันภาคใต้ต๋อนเหนือนี่นะ ผมชอบผัดกะเพราอะตุ๊ลุง มันเผ็ดเถิงอกเถิงใจ๋ โอ้ โขกกำกอก็ลำก่า โขกไข่ใส่ แล้วเฮามาตังบ้านเฮานี่ก็ม่อนก็ลำอยู่ แต่ว่าก็เถิงว่าเนาะ แกงผักแส่วนี่นะเนาะ ปัง เจาะผักปัง แกงผักห้วนเนี่ย แม่นอะ ใส่ป๋าแห้ง แกงผักเลียงดา ใส่ป๋าแห้งเนี่ย ต้องเอาเลี้ยงพระสงฆ์องค์เจ้าเด้อ แกงฮังเลเขาเว้นเลยนะตุ๊ลุงเนาะ โอ้ ฮังเลนี่เอาเถอะ เนาะ แต่มัน แกงฮังเล แกงเขียวหวาน แกงเผ็ดมันนี่นะ โอ้ มันหนึ่งเนาะ แต่ถ้าเปิ้นเอาใส่แล้วก็ฉันให้หน่อย แล้วถ้าขึ้นเฮือนใหม่มาแล้วตุ๊ลุง ตำมันหนุน ยำมันหนุน แกงมันหนุนเนาะ โอ้ ว่าก็ตำเนาะ ตำหนุนน่ะ โขใบมะนาวใส่เหมาะ ก็แม่น้อย แม่น้อยเปิ้นตึงว่าตุ๊ลุงมักแกงมันหนุนเลยอะ มันหนุนแล้วก็ วันนี้ก็ วันนี้ก็เดี๋ยวมักหนุนก็ให้แม่น้อยอะ เอากิ๋นปุ้นว่าเฮามันลำเหมือนมา แม่นอะ เนาะ มันลำเหมือนเจ็ดปู่เจ็ดยาย แล้วพริกแดงแตกขาวอะ แล้วก็อันนั้น โอ้ย หม้อเจ็ดปอเฮาเนาะ ขมถ้วยไว้แล้วก็ลวกผักขี้เหล็กกับมันอย่างมันลำเนาะตุ๊ลุงเนาะ อันนี้เรื่องกิ๋นน้อยๆ นะ ครับ ก็เป๋นธรรมชาติของก๋านกิ๋น เป๋นวัฒนธรรมก๋านกิ๋นของคนเมืองเหนือเด้อเนาะตุ๊ลุงเนาะ ครับ ไอ้นั่นน่ะ หมดไปตังใดของตังนั้นน่ะ เป๋นอย่างนั้น เลยบ่ต้องเอาอาหารทะเลเลี้ยงเปิ้น คนตี้เปิ้นอยู่ใก้ทะเลเปิ้นบ่ใก้อะเนาะ ตุ๊ลุงมีธรรมะธรรมโมหยังก็อู้ไปเต๊อะตุ๊ลุง ต๋ามฉบับ อย่างตะกี้ผมไปยกย่องว่าตุ๊ลุงเนี่ยเป๋นนักเทศน์ร้อยเสียงละ แล้วแต่เนื้อหาไม่เนาะ นักเทศน์มหาชนเนาะ ทุกระดับชั้นฟังได้หมด เอา เดี๋ยวนี้ก็ เป๋นธรรมะสอนใจ๋ได้หมด เออ นั่น วันนี้ต๋อนบ่าย 3 โมงงดก่อนเนาะ ครับ ครับ วันนี้ฟังตุ๊นอื่นก่อนกะ อันฟิตซ้อมเสียง เอาส่อง ครับ ธรรมะดีๆ มาฝากต๋าเนาะ โอ้ ดีละ โอ้ เดี๋ยวอาจ๋ารย์นิพนธ์ถ้าจะโทรเข้ามาหาแล้วเนอะ ขอขอบคุณศรัทธาญาติโยม เข้ามาหลายเตื้อแล้ว ตี้รับฟังตุ๊ลองยอง แล้วก็ศรัทธาญาติโยมตี้ไปทำบุญ ตลอดเถิงญาติโยมตี้มาจากต่างจังหวัด จังหวัดระยองมานอนพัก จะไปขึ้นดอยอินทนนท์โต้ลมหนาวเนาะ สาธุ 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 มาดี มาดีเนอะ ครับ หลวงพ่อมานิด อาจ๋ารย์นิพนธ์เข้ามาหลายรอบเต้นแล้วเนี่ย อาจ๋ารย์เนี่ย เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ ตังใดจ๊ะนี่แม่ โอ้ จ๋ำได้แล้ว มึนได้โทร อัน เจ้าแป๊ะเจ้า โอ้ แม่นางโอน แต่กั๋น เจ้า แต่ เออ แม่นางโอน โอ้ แม่กำตันสักเตื้อ ร้องกองข้าว เออ อะไรกั๋น ฟังตึงวันนะเจ้า เออ ก็น่าจะอัน ฟังไหนก็ได้เนี่ย เออ ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า โอ้ ยินดีเนี่ย เสียงมันคุ้นๆ นะ จำเตื้อเฮาก็จ๋ำบ่ได้ โอ้ คุ้นๆ นะ เสียงคุ้นนะ โทร สักเตื้อมันเนี่ยโทร จ๋ำได้ละ ขอบคุณแม่นางโอนนักๆ เด้อ เจ้า เนาะ สาธุ เออ เอา มันเต้นนะเด้อ อาจ๋ารย์นิพนธ์ ไว้วันพูกก่อน เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ้าว สุดท้ายแล้ว แม่นาง แม่ฟอง แม่ฟอง เจ้า ฟังอยู่เน่อ แม่ฟองแจ้ห่ม ปงดอน หนาว หนาวเอาใส่นั่น เออ นั่นก็สีหนาวมาแล้วเฮ้ย เออ สีหนาวมาแล้ว อ้าว คนขยันกล้าก็มี เออ นั่นก็ แหมมื้อก็ได้กิ๋นข้าวนุ่งง่านี่ เหมาะเนาะ บุไรต่อแต่นะ ลำ เหมาะ ข้าวนุ่งง่า ข้าวนุ่งง่าลำนะ ปอสงัด ปอสงัด เปิ้นก็เอามาหื้อตุ๊ลุงเนาะ อันนี้เอาข้าวต๋ำก้นโคกตี้เป๋นโคกเอาแล้วนะ แม่นอะ อ้าว ยินดีได้แม่ จบเวลาพอดี จ้า แม่จันฟองปงดอน แล้วก็ขอบคุณปอสงัดตวย ปอสงัด แม่ทองคำ ญาณชื่น เปิ้นอยู่ไหหลงเนาะ เปิ้นเอางามาหื้อตุ๊ลุง ขอโทนสายก่อนเน่อ โทนสายก่อน ศรัทธาญาติโยมตังหลาย เออ นะ อาจ๋ารย์นิพนธ์ เออ ลองผ่อลอ ตะเตียนเนี่ย ไหว้สาครับ นมัสการครับผม โอ้ เอาเลย หลวงพ่อมณิษฐ์ เออ นมัสการหลวงพ่อมณิษฐ์ด้วย เออ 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 แหม พูดมากเกินนะ ผมไม่มีแล้ว เวลาแล้ว เอา วันพรุ่งนี้ค่อยว่ากัน เอา ต่อ ให้หน่อย นะครับ นะ เออ เอา ได้ ได้ วันพรุ่งนี้ค่อยว่ากัน เออ เออ ครับ ครับ ขอดูโยมพรแกก็ใช้เวลานับมันหน่อย หลวงพ่อมณิษฐ์ก็นับหน่อย กราบนมัสการครับ ครับ ครับ ไหว้สาครับ หลวงพ่อมณิษฐ์นี่เอามื่นพอนะ อ้าว ต่อไปตุ๊ลุงก็ขออันโทนสายก่อน เดี๋ยวมันจะล่วงเลยเวลาเปิ้นนะ เนาะ ศรัทธาเนาะ แป๋งใจ๋หากั๋นเนาะ แป๋งใจ๋หากั๋น สายแรกยายน้อยกาดนัด สายตี้สองน้องเบี้ยว สายตี้สามแม่บุญยง กันทวงศ์ สันทราย หนองจ๊อม สายตี้สี่ ป้อน้อยบุญปั๋น มโนคร เสาหินฝางเน่อ ป้อน้อยก็โทรมา ป้อน้อยบุญปั๋น แล้วสายตี้ห้ายายอวน กิติลังกา สายตี้หกก็โยมพิสมัย ดอนตัน แม่ริม สายตี้เจ็ดแม่พิน ป่าแดด ดอนชัย สายตี้แปด ปี้อ้ายเฮาเน่อ ลื่อหลง ลื่อหลง นะ เปิ้นก็โทรมา สายตี้เก้าก็ป้อบุญศรี ญาณะ ตั๋วแทนแม่อายเน่อ แม่อายฝางปู้นนะ สายตี้ 10 ก็แม่บุญพิน โรงพยาบาลลานนา สายตี้ 11 ก็แม่เพ็ญขาวเตี้ย สายตี้ 12 ก็ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ สายตี้ 13 ก็แม่สมผัส แม่ย้อยสันทราย สายตี้ 14 ก็ ปกน ปูคาเหนือ ปี้หนานเน่อ สายตี้ 15 ก็แม่สายทอง ธัญญาแก้ว ตั๋วแทนปี้น้องห้วยกาญ สายตี้ 16 ก็ป้อบุญตัน ป่าไร่ เจดีย์สามยอด เปิ้นมาผูกยินดีตวยเน่อป้อ เอาแม่ละอ่อนมาตวย สายตี้ 17 ก็แม่กัญญาฝางเน่อ นอนปิ่น สายตี้ 18 ก็หลวงพ่อมณิษฐาวโร สำนักสงฆ์หอมบุญ สายตี้ 19 ก็แม่นางอวน ร้องกองข้าวนะ สายตี้ 20 แม่ฟอง ปงดอน แจ้ห่ม สายสุดท้าย อาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด คนโคราชบ้านเฮานะ ตึงหมดตึงเส้งนั้นก็จับเวลาปอดี ขอบคุณกู้เสียงกู้สาย แตนก็อันเตื้อหน้าก็โทรมาแถมเนาะ อ้าว ขอบคุณสถานีทุกสถานีเน่อ ตุ๊ลุงนำรายการจากลาศรัทธาไปก่อนเนาะ ขอความสุขความเจริญ จงบังเกิดแด่ศรัทธาญาติโยมตังหลายทุกท่านเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง และตานุยลู